ގެނެސްދިނުމަށްޓަކާ. އާދެ، އެސްއެޗްއެސްސީއަކީ މާލެ ސަރަހައްދުގަ މަތީ ސާނަވީއަށް ޚާއްޞަކޮށްގެން ތަޢުލީމު އުނގަންނާދޭ ހަމައެކަނި މަރުކަޒު. އާދެ، އެހެނިހެން ސްކޫލްތަކުގަ ސާނަވީ މަރުހަލާއިން ފެށިގެން މަތީ ސާނަވީ މަރުހަލާއާ ހަމަޔަށް ކިޔަވާދިން ނަމަވެސް، އެސްއެޗްއެސްސީއަކީ ހަމައެކަނި މަތީ ސާނަވީއަށް ޚާއްޞަ ސްކޫލް. އަދި މިރޭ މި ހުޅުވޭ އެސްއެޗްއެސްސީގަ ވަނީ މިއަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ފުރަތަމަ ދުވަހު ކިޔަވާދޭން ފަށާފަ. އަދި އެސްއެޗްއެސްސީގަ ކިޔަވާދެމުން އައިނަމަވެސް މިދިޔަ ދައުރުގެ ތެރޭގަ ވަނީ އެސްއެޗްއެސްސީގެ ކިޔެވުން ހުޅުމާލެއަށް ބަދަލުކޮށްފަ. މިއާ އެކީގަ މަތީ ސާނަވީ ކިޔަވާ ދަރިވަރުންނަށް މާލެއިން ހުޅުމާލެ ދަތުރު ކުރަން ޖެހުނު. ވަރަށް ގިނަ ދަރިވަރުންނަށް މިކަމުގެ ތަކްލީފާ ކުރިމަތިލާން ޖެހުނު. އެހެންނަމަވެސް މާލެއިން ދަތުރުކޮށްގެން ހުޅުމާލެއަށް ގޮސް އެ ސެންޓަރުގަ ތަޢުލީމް ހާސިލް ކުރުން ތަކުލީފަކަށް ވުމާ އެކީގަ ބެލެނިވެރިންނަށް މިކަމުގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ހުރި. އަދި މިކަމަށް މި ސަރުކާރު މިހާރު ވަނީ ނިމުމެއް ގެނެސް ހައްލުތަކެއް ހޯއްދަވާ ދެއްވާފަ. މިގޮތުން މާލޭގަ ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ސީއެޗްއެސްސީގަ ކިޔަވާދޭން ފެށުން ވެގެން ދިޔައީ ހުޅުމާލެ ދަތުރުކުރުމުގެ ބަދަލުގަ މާލޭގަ ތިބެގެން ކިޔެވުމުގެ ފުރުސަތު ދަރިވަރުންނަށް ފަހިވެގެން ދިޔަ ކަމަކަށް. އަދި މިއާ އެކީގަ ފާހަގަކޮށްލަން މާލެ ސަރަހައްދުގަ މި ތަނުގަ ކިޔަވާދޭން ފަށާފައިވާއިރުގަ ވަރަށް ގިނަ އަދަދެއްގެ ދަރިވަރުން މި ސެންޓަރުގަ ކިޔަވަމުން ދާކަން. އަދި ތަޢުލީމީ ވުޒާރާއިން މަޢުލޫމާތު ދީފައިވާ ގޮތުގަ މާލޭގަ މަތީ ސާނަވީއަށް ކިޔަވާދިނުމުގެ ސަރުކާރުގެ ސްކޫލެއް އަލަށް ޤާއިމްކޮށް ކިޔަވާދޭން ފަށާފައިވާއިރު، މި ސްކޫލް ވެގެން ދާނީ ފުރަ މާލޭގަ ހުރި މަތީ ސާނަވީއަށް ކިޔަވާދޭ އެންމެ ފެންވަރު ރަނގަޅު އަދި ހިތްފަސޭހަ އަދި ދަރިވަރުންނަށް އުފާވެރި އުނގެނުމުގެ މާހައުލު ތަނަވަސްވެފައިވާ ސްކޫލަކަށް ކަމަށް ތަޢުލީމީ ވުޒާރާއިން ވަނީ ވިދާޅުވެފަ. މި ބަދަލާއެކު މަތީ ސާނަވީއަށް އުނގެނުމަށް ފުރަ މާލެއާ ހުޅުމާލެއާ ދެމެދު ދަތުރުކުރާ ދަރިވަރުންގެ އަދަދު މަދުވެ، ގާތުން ތަޢުލީމް ފޯރުކޮށްދިނުމުގެ ސިޔާސަތު ތަންފީޒު ކުރެވި، ދަރިވަރުންނާ ބެލެނިވެރިންނަށް ނުހަނު ފަސޭހަވެގެން ދާނެ. ތަޢުލީމީ ވުޒާރާ ވިދާޅުވާ ގޮތުގަ ކިޔަވައިދޭން މި މަރުކަޒުގަ ވެސް ގިނަ ދަރިވަރުން މިވަގުތު ތަޢުލީމް ހާސިލު ކުރަމުންދޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ވަޑައިގެންފަ ވުމާއެކީ ތިބޭފުޅުންނަށް ހަމަ އެ ވަގުތު މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. صدق الله العظيم. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢިލްމު އިންސާނުންގެ ނައުވާ ލެއްވި އަރަހުށި ޚާލިޤަށް ގިނަގުނަވި ޙަމްދާ ސަނާ ދަންނަވަމެ މަތިވެރި ޙަޟްރަތަށް. މާތްވި ޞަލަވާތާ ސަލާމުގެ ލޯބިވެތިވީ ބަސްތަކުން މާތް ނަބިއްޔާއަށް ވެދުން ކުރަނީ ހިތުގެ ހަމަ ފުންމިނުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނަށް ސީއެޗްއެސްސީ ހުޅުވުމުގެ މި އުފާވެރި ރަސްމިއްޔާތުގެ ހެޔޮއެދުންތައް އަރިސް ކުރަން. މި އުފާވެރި ރަސްމިއްޔާތު ތިޔަ ބޭފުޅުންނަށް ހުށައަޅާދޭނީ އަޅުގަނޑު އާމިނަތު އަޔާނީ ނާޒިމް. އަދި އަޅުގަނޑު އަކުމަލް ބިން އަޙްމަދު ޙުސައިން. ޝައްކެއް ނެތް. ސީއެޗްއެސްސީ ކިޔާދެނީ ދިވެހި ރާއްޖޭގެ މަތީ ސާނަވީ ތަޢުލީމްގެ ތާރީޚް. އަޅުގަނޑުމެންގެ ކާފަމެން، މާމަމެން، މަންމަމެން، ބައްޕަމެން އެ ހިޔާވަހިކަމުން ތަޢުލީމް ހޯދި ޢިލްމީ ބިނާ މިއަދު އަޅުގަނޑުމެންގެ ޖީލުގެ ތަޢުލީމްގެ ނާރެހަކަށް ވުމަކީ ނުހަނު މަތިވެރި އުފަލެއް އިޙްސާސް ކުރެވޭ ކަމެއް. ޤައުމީ ޚިދުމަތުގެ ކޮންމެ ސަފަކަށް ނަޒަރު ހިންގާލިޔަސް، މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ ސީއެޗްއެސްސީގެ ދަސްވެނިން. ޚާއްޞަކޮށް، ބެޗް 1997ގެ ފަޚުރުވެރި އެ ދަރިވަރު މިއަދު ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ނަން އަޅުގަނޑުމެން ފާހަގަކުރަނީ ސީއެޗްއެސްސީގެ ޢިލްމީ ޚިދުމަތާމެދު ފަޚުރުވެރިވަމުން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ސީއެޗްއެސްސީގެ މި ޢުލޫމީ ބަގީޗާއިން މިރޭ މިވަނީ އާރޯކަމާ ތާޒާކަން ގެނުވާފަ. އެ ބަގީޗާގަ ފަރިވެ ފޮޅެމުންދާ ކޮންމެ މަލެއްވެސް މިރޭ ހަނާ އަޅަމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ޝަރަފުގަ. އެ އުފަލުގަ ބައިވެރިވަމުން ސީއެޗްއެސްއީގެ ދަރިވަރުން، މުދައްރިސުން އަދި މުވައްޒަފުންގެ ނަމުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ސީއެޗްއެސްއީ މާލެ ހުޅުއްވަ ދެއްވުމަށް ނިންމެވުމަކީ ކުރިމަގާ މެދު އަޅުގަނޑުމެން ދަރިވަރުން ކުރާ އުއްމީދު އުޖާލާވި ނިންމެވުމެއް. ކުރު މުއްދަތެއްގެ ތެރޭގަ އެ ނިންމެވުމަށް އަމަލީ ސިފަ ގެނެސްދެއްވި ތައުލީމީ ވަޒީރަށް ހުރިހާ ދަރިވަރުންގެ ނަމުގަ މަރުޙަބާ ދަންނަވަން. ސީއެޗްއެސްއީ ހުޅުވުމުގެ މި އުފާވެރި ރަސްމިއްޔާތުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަރިސް ކުރަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި އުފާވެރި ރަސްމިއްޔާތު ފަށައިދިނީ ގްރޭޑް 11 އެސް 7ގެ ދަރިވަރު އާއިޝަތު ރާޔާ އަލީ. ސްކްރީނުން ފެންނަމުން ދިޔައީ ތިލާވަތު ކުރި މޫރިތި އާޔަތްތަކުގެ ދިވެހި ތަރުޖަމާ. އެއަށްފަހު ޤައުމީ ރޫޙު އާލާވެގެން އެދިޔައީ އަޅުގަނޑުމެންގެ ޤައުމީ ސަލާމުން. މިއަދު އަޅުގަނޑުމެން ދެކެމުން މިދާ ސީއެޗްއެސްއީއަކީ ދިވެހި ރާއްޖޭގެ ސާނަވީ ތައުލީމުގެ ފެށުން. މަދު އަދަދެއްގެ ދަރިވަރުންނާ އެހާމެ މަދު މުދައްރިސުންނާއެކު އޭރުގެ ސަރުކާރުން ތައުލީމު ފެއްޓެވި މި ސްކޫލަކީ މިއަދު އަޅުގަނޑުމެން ކޮންމެ ދަރިވަރަކު އެ ސްކޫލާމެދު ފަހުރުވެރިވާން ޖެހޭ އަޅުގަނޑުމެންގެ ސްކޫލް. ޢިލްމީ ޚިދުމަތުގެ ހަރުދަނާ ފަސްމަގެއް އެކުލެވޭ މި ތާރީހީ ސްކޫލަށް ދާދިފަހުން ގެނައުނު ބަދަލުތަކަށްފަހު ސްކޫލް ހުޅުވައިދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެންދެއްވުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ނުހަނު މަތިވެރި ޝަރަފެއް. އެ ޝަރަފް އަޅުގަނޑުމެންނަށް ދެއްވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ސްކޫލް ހުޅުއްވައި ދެއްވުމުގެ އުފަލުގަ އަޅުގަނޑުމެން ދަރިވަރުންގެ ފަރާތުން ސްކޫލް ރަމްޒީ ހަނދާނެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެދުމަށް އެރުވުމަށް އަޅުގަނޑުމެން ބޭނުންވޭ. ރައީސުލްޖުމްހޫރިއްޔާއަށް ސްކޫލަށް ވެދުމަށް އެރުވާ އެހާރާ މިހާރުގެ ހަނދާނީ ރަމްޒާ ހަވާލުވެވަޑައިގެން ދެއްވުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާއަށް އެހާރާ މިހާރުގެ ހަނދާނީ ރަމްޒު ވެދުންކުރާނީ ގްރޭޑް 11 އެސް 8ގެ ދަރިވަރު އީމާން އާތިފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދަރިވަރުންގެ ތަޞައްވުރަކީ ސްކޫލްގެ މުހިއްމުކަމުގަ ގަބޫލުކުރާ މި ޢުލޫމީ ހިޔާވަހި ހުޅުވުމުގެ އުފާވެރި ރަސްމިއްޔާތުގަ ތިޔަ ބޭފުޅުން ބައިވެރިވެވަޑައިގެން ދެއްވުމުން އަޅުގަނޑުމެންނަށް ނުހަނު މަތިވެރި އުފަލެއް އިޙްސާސް ކުރެވިއްޖެ. މި ރަސްމިއްޔާތު ތަޢާރަފް ކުރުމާ، މަރުޙަބާ ދެންނެވުމުގެ ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ސްކޫލްގެ ލޮބުވެތި ޕްރިންސިޕަލް އަލްފާޟިލް ޢަބްދުﷲ ދީދީގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ލޮބުވެތި ޕްރިންސިޕަލް. بسم الله الرحمن الرحيم. ނިޢުމަތްތެރިވެރި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް، އަދި މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. މި އުފާވެރި އަދި ޚާއްޞަ ރަސްމިއްޔާތުގެ އިއްޒަތްތެރި ޝަރަފުވެރި މެހްމާން އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ދައުލަތުގެ ވަޒީރުން، އަޅުގަނޑާއެކު މި ސީއެޗްއެސްއީގެ މަސައްކަތް ކުރައްވާ ހީވާގި މުރާލި މުވައްޒަފުން، އިއްޒަތްތެރި ބެލެނިވެރިން، އަދި އެންމެ ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑު ހިތުން ސީއެޗްއެސްއީއަކީ މި ގައުމަށް އާ ނަމެއް ނޫން. ސީއެޗްއެސްއީގެ ނަން ދެންމެ ކުޑަ ތަޢާރަފްގަ ދަރިވަރުންގެ ފަރާތުން އެ އިވިގެން ތިބޭފުޅުން އެވަޑައިގެންނެވި ވާހަކަކޮޅުގަ ވެސް ވަރަށް ސާފުވެގެން ހިނގައްޖެ. އަޅުގަނޑުމެންގެ ރައީސުން ކިޔަވާ ވިދާޅުވި ސްކޫލަކީ ސީއެޗްއެސްއީ. އަޅުގަނޑުމެންގެ މިނިސްޓަރުން އަދި ގައުމީ ފެންވަރުގަ ނަން ހިނގާލާ ނަން ފަވާލެވޭ ކޮންމެ ބޭފުޅަކު ވެސް މި ފަހުގެ ތާރީޚުގަ ކިޔަވާ ވިދާޅުވި ސްކޫލަކީ ސީއެޗްއެސްއީ. ސީއެޗްއެސްއީއަކީ ދޫކޮށްލެވޭނެ ސްކޫލެއް ނޫން. ނަމަވެސް ކަންދިމާކުރި ގޮތުން މާލޭގަ ތޮއްޖެހިފަ މިއޮތް އާބާދީއަށް ހައްލެއް ހޯއްދެވުމުގެ ނަމުގަ ސީއެޗްއެސްސީ އެހެން ދިމާލަކަށް ދިޔުމާ އެކު، ވަރަށް ގިނަ ބެލެނިވެރިންނާ ވަރަށް ގިނަ ދަރިވަރުންގެ ރުއިމާ އާދޭސްތައް ގިނަވެގެން ދިޔަ. އަޅުގަނޑު ހިތުން އެ ރުއިމާ އާދޭސްތަކުގެ އަޑުއެއްސެވީ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުގަނޑު ހިތުން ރައީސުލްޖުމްހޫރިއްޔާ އެ ވާހަކަ ގަބޫލުފުޅު ކުރެއްވީ ހަމަ ހިތުގެ އަޑިން. އެއާ އެއްކޮށް މާލޭން ދަތުރު ފަށާގެން ސީއެޗްއެސްސީއަށް ދާންޖެހޭ ދަރިވަރުންނަށް އެ ލިބިގެން ދިޔައީ ވަރަށްވެސް ހިތްފަސޭހަ ހިތްގައިމު ހިތް އުފާވެރިކަމެއް. އަޅުގަނޑު ހިތުން އެއާ އެކު އަޅުގަނޑުމެން މިއަދު 423އަކަށް ދަރިވަރުން މި ސްކޫލްގެ ތައުލީމް ހާސިލް ކުރާ ކަމީ އެއީ މީގެ އަގު އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ދަރިވަރުންނާ ބެލެނިވެރިން ފާހަގަކުރާ ކަމެއް. އެކަމަށްޓަކާ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ދަރިވަރުންނާ ބެލެނިވެރިންނާ އަދި އަޅުގަނޑުމެން ސްކޫލް ނަމުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަޅުގަނޑު ހިތުން މިކަން ކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ގަބޫލުފުޅު ކުރެއްވި ގަބޫލު ކުރެއްވުމާ އެއްކޮށް މިކަން ކުރާނެ ގޮތް ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގެން އަޅުގަނޑުގެ މިނިސްޓަރ އެކަން ކުރެއްވީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ. ވަރަށް ގާތުން އަމިއްލަފުޅަށް ވަޑައިގެން ހުންނަވައިގެން ހަމަ ވަރަށް ރަނގަޅަށް މިކަން ކޮށްދެއްވި. މިއަދު ސީއެޗްއެސްސީއަކީ މިދެންނެވި އަދަދަށް ދަރިވަރުން ތައުލީމް ހާސިލް ކުރަމުން ދާއިރު މުވައްޒަފުންގެ އެއްވެސް ދަތިކަމެއް ނެތި، އަޅުގަނޑުމެންގެ 423 ދަރިވަރުންނަށް ކިޔަވަދޭން 58 މުވައްޒަފުން މިވަގުތު ސްކޫލްގެ ހަރަކާތްތެރިވެ މުދައްރިސުންނާ އަދި އިދާރީ މުވައްޒަފުންނާ އެކު. މިދެންނެވި އަދި އޭގެ އިތުރުން އުމްރާނީ ގޮތުން ވެސް ސްކޫލަށް ވަރަށް ހެޔޮ ބަދަލުތަކެއް ގެނެސްދެއްވި. ސްކޫލްގެ ހާލަތު ހުރީ ވަރަށް ނިކަމެތި ހާލަތެއްގަ. ކަތުރު ފަނި އަޅާފަ ހުރި ހުރިހާ ތަންތަން ބަދަލުކޮށް، އެތަންތަނަށް ޓްރީޓްމަންޓް ދެވިގެން ދިޔައީ. ހަމައެއާއެއްކޮށް ދޮރުތައް ބަދަލުކުރެވި، އަދި ހަމައެކަނި އެހާވަރަކުން ނިންމާލެއްވިކީސް ނޫން، އޭސީ ކުރެވި، ތަނުގެ މުޅި މަލަމަތި އެއްކޮށް ބަދަލުކޮށްދެއްވި. އަޅުގަނޑު ހިތުން ސަރުކާރުން ހަމަ ވަރަށް ބޮޑު ހޭދައެއް ކުރައްވައިގެން މިކަން ކުރެއްވީ. އެކަމަށްޓަކާ އަދި މިނިސްޓަރ ކޮށްދެއްވި ޚިދުމަތާ މިނިސްޓްރީގެ ވެރިން ކޮށްދެއްވި ބުރަ މަސައްކަތަށް އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ހުރިހާ ދަރިވަރުންނާ އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިނިސްޓަރއަށް އަދި ޓީމަށް ވަރަށް ހޫނު މަރުޙަބާއެއް އަރިސްކުރަން. އަޅުގަނޑު ހިތުން އެންމެ ފުރަތަމަ މި ސްކޫލް ވުޖޫދުވިއިރު، މަދު ކުދިންކޮޅަކާއެކު ވުޖޫދުވި. 47 ދަރިވަރުން ސްކޫލަށް އެންރޯލްވި. އެހެންނަމަވެސް އިމްތިހާން ހެދުނީ 30 ދަރިވަރުން ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ ހަތަރު މުދައްރިސުންނާއެކު. އެހެންނަމަވެސް މިއަދު ސީއެޗްއެސްސީ މާލޭގަ ގާއިމްވެގެން ދިޔުމަކީ އަޅުގަނޑު ހިތުން އެ ވަރަށް ބޮޑު ހެޔޮ ފާލެއް. މި ވަރަށް ތާރީހުގެ ތެރެއަށް މި ސްކޫލް އަލުން ވަދެގެން ދިޔުން. ކޮންމެ އިމާރާތެއްވެސް ހުންނާނެ އަގު ކުރެވޭ ކަންތައްތަކެއް. އެގޮތުން އަޅުގަނޑު ހިތުން މި އިމާރާތުގެ އެބަހުރި ވަރަށް ބައިވަރު އަގު ކުރަންޖެހޭ، އަގު ކުރެވޭ އަގުތަކެއް. އެކަން ދެނެވަޑައިގެން މި ސަރުކާރުން މިކަން ނިންމެވި ނިންމެވުމަކީ އަޅުގަނޑު ހިތުން ހަމަ ޚާއްޞަކޮށް މަތީ ސާނަވީއަށް ދެވުނު ވަރަށް ބޮޑު ކުރިއެރުމެއްކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އާދެ، އަޅުގަނޑު ހިތުން މި ފުރުސަތުގަ އަޅުގަނޑަށް ހަވާލުވެފައި ކަމަކީ ހަމައެކަނި މަރުޙަބާ ދެންނެވުން. އެހެންކަމުން އަޅުގަނޑު އަވަސްވެގަންނާނަން މި އަޅުގަނޑާ ހަވާލުކުރެވިފައި ޒިންމާ ފުރިހަމަކޮށްލެވޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލު ކުރައްވާ ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރި މިނިސްޓަރުން، ދައުލަތުގެ ވަޒީރުން އަދި މުއައްސަސާތަކުގެ ވެރިން، އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލު ކުރައްވާ ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރި ބެލެނިވެރިން، މި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ވަރަށް ހޫނު މަރުޙަބާއެއް އަރިސްކުރަން. އަދި ހަމަ އެއާއެކު މި ފުރުސަތުގަ އަޅުގަނޑު ހިތުން މި ޝުކުރުގެ އައިޓަމެއް ކަމުގަ ނުވިޔަސް، އަޅުގަނޑު ވަރަށް ހަމަ އުފާކުރަން، ވަރަށް ހިތްހަމަޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް ބެހެއްޓެވި ގާތްކަމާ އަދި މިނިސްޓަރ މިކަމަށް ދެއްވި ސަމާލުކަން. އެކަމަށްޓަކާ ވަކިން ޚާއްޞަކޮށް ހުރިހާ ދަރިވަރުންނާ، ސްކޫލްގެ ބެލެނިވެރިންނާ، މުޅި ސްކޫލްގެ ކޮމިއުނިޓީގެ ނަމުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑުމެން ހިތުގަ އުފެދިފައިވާ ޝުޢޫރުތައް، އާދެ، އަޅުގަނޑު ވަރަށް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ޝުކުރުގެ ޝުޢޫރުތައް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ތޯއަތާއެކު އަރިސްކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ، ސީއެޗްއެސްސީން ނިމިގެން މި ގައުމަށް މުޖުތަމަޢަށް ނުކުންނަ ކޮންމެ ދަރިވަރަކީ، ޢިލްމީ ގޮތުން މޮޅު، ތަރުބިޔަތުގެ ގޮތުން ކުރިއަރާފައިވާ، އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ރީތި އަޚްލާގަކާ، އަދި ކުރިމަގުގަ ކުރިމަތިވާ ގޮންޖެހުންތަކަށް ކުރިމަތިލާން ކެރޭ، ޒިންމާދާރު، ގައުމުދެކެ ލޯބިވާ، ވަފާތެރި ދަރިޔަކަށް ނޫނީ މުވާޠިނަކަށް ވެގެން ދިޔުން. މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅާއެކު އަޅުގަނޑުމެން އަމާޒު ހިފާފަ ހުރީ އެގޮތަށް. އަޅުގަނޑުމެންގެ މިނިސްޓަރ ހުންނެވީ އަޅުގަނޑުމެން އެގޮތަށް ސަޕޯޓް ދެއްވައިގެން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެގޮތަށް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން އިއްޒަތްތެރި ރައީސަށް އަރުވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ސީއެޗްއެސްއީއަކީ މި ގައުމުގަ އަދި ދުނިޔޭގެ ފެންވަރުގަވެސް ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކެއް ހާސިލް ކުރާނެ ސްކޫލެއް ކަމުގަ ވެގެން ދިޔުން. މާތް ﷲ އަޅުގަނޑުމެންގެ ދުޢާ ޤަބޫލު ކުރައްވާ، އިޖާބަ ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ސްކޫލާއެކު ކާމިޔާބު ހޯދެވުމަށް ކުރައްވާ ދަތުރުގެ އާ އުއްމީދު ޕްރިންސިޕަލް ވިދާޅުވެ ދެއްވައިފިން. އިރާދަ ކުރެއްވިއްޔާ ތިޔަ އުއްމީދުތަކާއެކު އަޅުގަނޑުމެންގެ ކުރިމަގު އުޖާލާވާނެ. ޝުކުރިއްޔާ ޕްރިންސިޕަލް. އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ ކުރިމަގާމެދު ތަޢުލީމީ ވަޒީރު ކުރައްވާ އުއްމީދު ފާހަގަކޮށް، މި ރަސްމިއްޔާތުގެ ހާޒިރީންނަށް މުހާތަބު ކޮށްދެއްވުމަށް ތަޢުލީމީ ވަޒީރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ އިސްވެރިން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިސްވެރިންނާއި، ސީއެޗްއެސްއީގެ ސީނިއަ މެނޭޖްމަންޓް ޓީމްގެ އެންމެހާ ބޭފުޅުން، ލޮބުވެތި މުދައްރިސުން އަދި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝައްކެއްނެތް، ޕްރިންސިޕަލްގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ފަދައިން، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ނިންމެވުމަކީ، ގާތުން ތަޢުލީމު ދިނުމުގެ ސިޔާސަތު ހަރުދަނާވެގެން ދިޔަ ނިންމުމެއްކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން ދަމަހައްޓަމުން އަންނަ މައިގަނޑު އެއް ސިޔާސަތަކީ، ކުއްޖާޔާ ވީހާވެސް ކައިރިން ތަޢުލީމު ފޯރުކޮށްދިނުން. މި ސީއެޗްއެސްއީ އުވި، ހުޅުމާލޭގަ ސީއެޗްއެސްއީ އުފެދި، ގިނަ ދަރިވަރުންތަކެއް މާލެއިން ސީއެޗްއެސްއީ ހުޅުމާލެއަށް ދަތުރުކުރަން ޖެހުމަކީ އެއީ ވަރަށް ތަކުލީފު ބޮޑު، އެކަމުގެ އުނދަގޫކަން ގިނަ ރައްޔިތުންނަށް އިހުސާސް ކުރެވުނު ކަމެއް. ވަރަށް ގިނަ ސިޓީތައް، އާދޭހުގެ ވަރަށް ގިނަ އެދުންތައް ބެލެނިވެރިންގެ ފަރާތުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ލިބުނީ ތިމަންނާމެންނަށް ވަރަށް ދަތިވެއްޖެޔޭ. ވާރޭ ވެހޭ ދުވަސްތަކުގަ، ހޫނު ގަދަ، އަވި ގަދަ ދުވަސްތަކުގަ، އެކި އެކި ގަޑިތަކަށް ކުދިން ގޮވައިގެން ސީއެޗްއެސްއީ ހުޅުމާލެއަށް ދާން ޖެހުމަކީ ހަމަ ޔަގީނުން ވެސް އެކަމުގެ އުނދަގުލާ ތަޙައްމަލު ކުރަން ޖެހުނު ވޭން ވަރަށް ގިނަ ބޭފުޅުން އުފުލި ކަމެއް. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ކަންފަތްޕުޅާ ހަމަޔަށް މި ޝަކުވާތައް ދިޔުމުން، މާލޭގަ ސީއެޗްއެސްއީ އަލުން ހުޅުވާ ގާތުން ތަޢުލީމު ދިނުމުގެ ސިޔާސަތު ކަށަވަރު ކުރުމަށް އެމަނިކުފާނު ނިންމެވި ނިންމެވުމަކީ އަޅުގަނޑުގެ ހިތުން ޝުކުރުވެރިކަމާއެކުގަ މުޅި ތަޢުލީމީ ދާއިރާގެ އެންމެހާ ބޭފުޅުން ފާހަގަކުރާ ކަމެއް. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުމަށްޓަކާ އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. ދިވެހިރާއްޖޭގެ ތަޢުލީމުގެ، ރަސްމީ ތަޢުލީމުގެ ވަރަށް މުހިއްމު ތާރީޚުތަކެއް ވޭ. އަޅުގަނޑަށް އެނގޭ، ދިވެހިރާއްޖޭގެ ތަޢުލީމު ދިނުމުގެ ކަންތައްތައް މީލާދީން 1600 ވަނަ އަހަރުގަވެސް، އަދި 1882 ވަނަ އަހަރު ހިސާބުގަނޑުގަވެސް މާލޭގަ ރަސްމީ ލެވެލްއެއްގަ ކުރިއަށް ދިޔަ. އެހެން ނަމަވެސް، ނިޒާމީ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ތަޢުލީމު ދޭން ފެއްޓުނީ 1927 ވަނަ އަހަރު މަޖީދިއްޔާ ސްކޫލް ހުޅުވުމާއި ގުޅިގެން. އަދި މިއާ އެކުގަ އަޅުގަނޑުމެންނަށް އޭގެ ފަހުން ވަރަށް ޚާއްޞަ ސްކޫލެއް ދިވެހި ދައުލަތުގެ ފަރާތުން ހުޅުވިގެން ދިޔަ. އެއީ 1944 ވަނަ އަހަރު އަމީނިއްޔާ ސްކޫލް ހުޅުވިގެން ދިޔުން. އޭގެ ފަހުން ހަގީގަތުގަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ ރަސްމީ ތަޢުލީމުގެ ނިޒާމުގަ އެންމެ ފާހަގަކުރެވޭ ހަރަކާތަކަށް ވެގެން ދިޔައީ، 1979 ވަނަ އަހަރު މި ސީއެޗްއެސްއީ މަތީ ސާނަވީއަށް ހާއްސަކޮށްގެން ހުޅުވިގެން ދިޔަ މަރުހަލާ. އެ ކަންތައްތަކަކީ އެއީ ދިވެހިރާއްޖޭގެ ތައުލީމީ ތާރީހުން އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ވާނެ ކަމެއް ނޫން. އެހެންނަމަވެސް، ތަން އުވި ގިނަ ރައްޔިތުންނަށް އުނދަގޫތަކެއް ވާގޮތަށް ފާއިތުވެދިޔަ އަހަރުތަކުގަ އަމަލުތައް ހިނގަމުން ދިޔައީ. މިކަން އަޅުގަނޑުމެން އަލުން އިޔާދަކޮށް، މަސައްކަތް ފައްޓާގަންނަ އިރުގަ، އަޅުގަނޑުގެ ހިތުން ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް އަމާޒަކަށް ވެފަ މިވަނީ، އޯލެވެލް ނިންމާ ދަރިވަރުންނަށް ވީހާވެސް ގިނަ ފަހި ފުރުސަތުތަކެއް ފަހިކޮށްދިނުން. ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވަނީ، އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުން އައި ނަތީޖާ. ކުރީގަ ގާތްގަނޑަކަށް 1100އެއްހާ ދަރިވަރުން އޭލެވެލްގަ އެންރޯލް ވެފަ މި ވަނީ މުޅި ނެޝަނަލް ލެވެލްގަ. އެހެން ނަމަވެސް، މިއަދު އެ އަދަދު ވަނީ 2000އާ ގާތްކުރާ މިންވަރަކަށް މަތިވެފަ. އަދި މުޅި ދިވެހިރާއްޖޭގެ ޕަބްލިކް ހުރިހާ ސްކޫލްތަކާ، ޕްރައިވެޓް ހުރިހާ ސްކޫލްތަކުގަ އޭލެވެލް ކިޔަވަދޭ މިންވަރަށް ބަލާ ކަމުގަ ވަނީ ނަމަ، މިދިޔަ އަހަރުތަކަށްވުރެ 800 ކުދިންނަށް، އިތުރު ކުދިންނަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ފަހިކޮށްދެވިއްޖެ. ނަތީޖާއަކަށް ވެގެން ދާނީ، ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ޒައާމަތާ ހަވާލުވި އިރުގަ ވިދާޅުވި ފަދައިން، ފިކުރީ ގޮތުން ގައުމު ތަރައްގީ ކުރުމަށްޓަކާ ފިޔަވަޅުތަކެއް އެޅިގެން މިދިޔައީ. އަދި ރޭގަ ނޮވެމްބަރު 3ގެ ޖަލްސާގަ ވެސް ރައީސް ފާހަގަ ކުރެއްވި، އޯލެވެލް ނިންމާ ދަރިވަރުންނަށް އޯލްޓަނޭޓިވް ޕާތްސްތަކެއް ކްރިއޭޓް ކުރާ ވާހަކަ. އަޅުގަނޑުގެ ހިތުން އެފަދަ އޯލްޓަނޭޓިވް ޕާތްސްތައް ކްރިއޭޓް ކުރެވުނީމަ، އޯލެވެލް ނިންމާ ދަރިވަރުންގެ ތެރެއިން މަގުމަތިވާ އަދަދު މަދުވެގެންދާނެ، ޒުވާނުންގެ އުފެއްދުންތެރިކަން އިތުރުވެގެންދާނެ، ގައުމު އާރާސްތު ކުރުމަށްޓަކާ ގިނަ ޒުވާނުންތަކެއް އިރާދަކުރެއްވިއްޔާމު ބިނާވެގެންދާނެ. މިއާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ކިހާ ޕަސެންޓޭޖެއްތޯ އަޅުގަނޑުމެންނަށް މިއާ ބަދަލާ އެކުގަ މި މަތިކުރެވުނީ. އެނގިވަޑައިގަންނަވާނެ، މުޅި މާލެޔާ އަތޮޅުގަ ޕަބްލިކް ސްކޫލަށް ބަލާކަމުގަ ވަނީނަމަ، މީ 77 އިންސައްތައިގެ އިތުރުވުމެއް. ހަމައެކަނި މާލެޔަށް ބަލާފިކަމުގަ ވަނީނަމަ، 109 އިންސައްތައިގެ އިތުރުވުމެއް. މި 109 އިންސައްތަ މި އިތުރުވީ، މާލޭގެ ތަނެއްގެ ގޮތުގަ ހުޅުމާލެ ވެސް ބަލާތީވެ، ހުޅުމާލޭގެ ސީއެޗްއެސްއީއާ މާލޭގެ ސީއެޗްއެސްއީގެ ޖުމްލަ އެއްކޮށްލުމުން، މިދިޔަ އަހަރު ޕަބްލިކް ސްކޫލްސްތަކުގަ ކިޔަވާ ކުދިންގެ އަދަދު 109 އިންސައްތަ މިވަނީ މަތިވެފަ. އަތޮޅު ތެރޭގަ 23 ސްކޫލެއްގަ އަޅުގަނޑުމެން ޕައިލެޓް ޕްރޮގްރާމެއްގެ ގޮތުގަ އޭލެވެލް ކިޔެވުމަށްޓަކާ ފުރުސަތު ފުޅާކުރި. ނަތީޖާއަކަށް ވެގެން މިދިޔައީ އަތޮޅު ތެރޭގަ ވެސް 50 އިންސައްތައަށްވުރެ ކުދިން ގިނަވެގެން ދިޔުން. މުޅި ޖުމުލަކޮށް، ޕްރައިވެޓް ޕްލަސް ޕްރައިވެޓް ސްކޫލްތަކާ ޕަބްލިކް ސްކޫލްތައް އެއްކޮށްލުމުން އަޅުގަނޑުމެންނަށް 38 އިންސައްތައިން ކުރިއެރުމެއް ލިބިފަ މިވަނީ. މިއީ އަޅުގަނޑުގެ ހިތުން ގިނަ ބެލެނިވެރިންގެ އާދޭހުގެ އަޑު. ކޮންމެ ބެލެނިވެރިޔަކުސް ބޭނުންވާނީ ދަރިވަރު އަދި ދަށް ނަތީޖާ ލިބުނު ކަމުގަ ވިޔަސްމެ މަގުމަތި ނުވާނެ ފަދަ ގޮތަކަށް ސަރުކާރުގެ ފަރާތުން އަމަލު ބެހެއްޓުން. އިރާދަކުރެއްވިއްޔާމު، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ ފުރަތަމަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މިވަނީ މިކަން ހާސިލު ކުރެވިފަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މަނިކުފާނާ ދެއްވަން ބޭނުންވާ ޔަގީންކަމަކީ، އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ޓީމު އަޅުގަނޑުމެން އެކީ އެކުގަ، އަދި ދައުލަތުގެ ޓްރެއިނިން އެހެނިހެން މިނިސްޓްރީތަކާ، އެޖެންސީސްތަކާ ގުޅިގެން އަޅުގަނޑުމެން ކުރާނެ މަސައްކަތަކީ، މަނިކުފާނު ވިދާޅުވި ފަދައިން ފިކުރީ ގޮތުން ގައުމު ބިނާކުރުމުގެ އަތާ އަތު ގުޅާލައިގެން ކުރަންޖެހޭ މަސައްކަތް ކުރުމޭ. އެކަން އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، ދިވެހި ރާއްޖެ އިރާދަކުރެއްވިއްޔާމު، ތަރައްގީގެ މަގަށް މިސްރާބު ޖަހާނެ. ބާކީ ކުރުމާ، ވަކި ކެޓަގަރީސްތަކެއް ހަދާގެން، ވަކި ކްރައިޓީރިއާސްތަކެއް ހަދާގެން، ދަރިވަރުން ބާކީ ކޮށްލުމުގެ މުސްކުޅި ގޮތްގަނޑެއް އަޅުގަނޑުމެން ގެންގުޅޭ ކަމުގަ ވަނީނަމަ، ދުވަހަކުވެސް އަޅުގަނޑުމެންނަށް ތަރައްގީއެއް ހާސިލު ނުވާނެ. އޭލެވެލްގެ ތެރެއިން އަޅުގަނޑުމެން ފަހިކޮށްދޭން އެބަޖެހޭ ވޮކޭޝަނަލް އެޑިއުކޭޝަން. އަދި ރައީސް ރޭގަ ވިދާޅުވި ފަދައިން އެހެނިހެން އޯލްޓަނޭޓިވް ޕާތްވޭސްތައް އަޅުގަނޑުމެން ކްރިއޭޓް ކުރަން އެބަޖެހޭ. މި ލާމެހިފައިވާ ނިޒާމެއްގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމު ބައްޓަން ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ފެންނާނީ އުފާފާގަތިކަން، ޒުވާނުންނަށް ފަހިވެގެންދާނީ ވަޒީފާގެ ފުރުސަތު، މައިންބަފައިންނަށް ލިބިގެންދާނީ ހިތްހަމަޖެހުން، އެކީ އެކުގަ ގައުމު ކުރިއަރާގެން އާ މިސްރާބަކަށް އިރާދަކުރެއްވިއްޔާ ދަތުރުކުރަމުން ދާނީ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން، އަދި ރައީސްގެ އިރުޝާދާ ލަފާފުޅާ އެކުގަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރުމުގެ ހެޔޮ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން، އަދި މަނިކުފާނު ތި ކުރައްވާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ ގައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކޮށްދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. ޝައްކެއް ނެތް. މިއީ ހިންދުމާ ކަނޑުތެރޭ އަލި ރަތްމުންހެން ދިރޭ އަޅުގަނޑުމެންގެ ގައުމު. ހާލުގެ ދުލުން ގައުމު ގޮވާލާ ކޮންމެ ގޮވާލުމަކަށް އިޖާބަ ދޭން ތިބީ އަޅުގަނޑުމެން. މިއަދުގެ ކިޔަވާ ކުދިން، މާދަމާގެ ހަރުދަނާ ޒުވާނުން. އެހެންކަމުން ގައުމުގެ މުސްތަޤްބަލާމެދު މިއަދު އަޅުގަނޑުމެން ހުވަފެންތަކެއް އެބަ ދެކެމު. އާދެ، ދެން އޮންނާނީ ގައުމުގެ މުސްތަޤްބަލާމެދު ދަރިވަރުންގެ އުއްމީދު. މި ނަންބަރު ފުރިހަމަކޮށްދޭނީ ގްރޭޑް 11ގެ ފަސް ދަރިވަރުން. އެއީ ފާތިމަތު ހަޔާމް ޢަބްދުﷲ، ޝާޔަން ޢަބްދުﷲ އާމިރު، ހާއިމް އަޙްމަދު ހާޝިމް، ޙައްވާ ޒާއިން ޖަމީލް އަދި މުޙައްމަދު އަލާން އަޙްމަދު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަނޑު ތިޔަބޭފުޅުންނާ ހިސާބަށް ހުށައަޅާދޭން މިއުޅެނީ މި ސްކޫލްގެ ދަރިވަރުން އާދެ، ސީއެޗްއެސްއީ މާލެ ގްރޭޑް 11ގެ ދަރިވަރުންގެ ފޯރަމެއް. މި ފޯރަމްގަ އަލިއަޅުވާލާނީ މި ގައުމުގެ މުސްތަޤްބަލާ މެދު އަޅުގަނޑުމެން ދަރިވަރުންގެ އުއްމީދަށް، އާދެ، އަޅުގަނޑުމެންގެ ތަޞައްވުރަށް. އާދެ، މިއަދު މި ގައުމުގެ ތަރައްގީގެ ވާހަކަތައް ވަރަށް ބޮޑަށް ދެކެވި، އަދުގެ ސަރުކާރުން ވެސް އަންނަނީ ވަރަށް ބޮޑެތި ޕްލޭންތަކެއް އެކުލަވާލަމުން. އެގޮތުން ވޯލްޑް ގަވަރމަންޓް ސަމިޓް 2024ގަ ދިވެހިރާއްޖޭގެ ދެމެހެއްޓެނިވި ތަރައްގީގެ މުހިއްމު ތަޞައްވުރެއް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އިޢުލާން ކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލްގަ ދެއްކެވި ވާހަކަފުޅުގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ ޑިޖިޓަލް އިކޮނޮމީ ފުޅާކުރުމުގެ ވާހަކަފުޅުވެސް ވަނީ ވިދާޅުވެފަ. މިގޮތުން 2030އާ ހަމަޔަށް ދާންވާއިރަށް ޑިޖިޓަލް އިކޮނޮމީން ކޮންޓްރިބިއުޓް ކޮށްދޭ އިކޮނޮމީއަކަށް ހަދަން ބޭނުންވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މި ފޯރަމްގެ ސުވާލުތައް މައިގަނޑު ގޮތެއްގަ އަމާޒުކޮށްލާނީ ގައުމުގެ ތަރައްގީއާ ކުރިއެރުމާ ގުޅޭ އެކިއެކި ދާއިރާތަކަށް. އަދި މީގެ އިތުރުން ދައުލަތުގެ ބަޖެޓާ ގުޅޭ ގޮތުން ދަރިވަރުންގެ ޚިޔާލު. މި ފޯރަމްގަ ބައިވެރިވާނީ 11B1ގެ ދަރިވަރު ފާތިމަތު ހަޔާމް ޢަބްދުﷲ، 11B5ގެ ދަރިވަރު ޝާޔާން ޢަބްދުﷲ އާމިރު، 11B5ގެ ދަރިވަރު ހާއިމް ޢަބްދުﷲ ހާޝިމް، އަދި 11S4ގެ ދަރިވަރު މުޙައްމަދު އަލާން އަޙްމަދު، އަދި އަޅުގަނޑު 11S3ގެ ދަރިވަރު ޙައްވާ ޒާއިން ޖަމީލް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ސުވާލު ކޮށްލާނީ އަލާންއަށް. ސުވާލަކީ، ގައުމުގެ އުފެއްދުންތެރިކަން އިތުރުކޮށް، އިޤްތިޞާދު ކުރިއެރުމަށް ކުރެވިދާނީ ކޮން ކަންތައްތަކެއްތޯ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ބިނާވެފަ މިއޮންނަނީ މައިގަނޑު ދެ ސިނާއަތަކަށް. އެއީ މަސްވެރިކަމާ ފަތުރުވެރިކަން. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއަރުވަން ބޭނުންވާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އިތުރު ދާއިރާތައް ތައާރަފް ކުރަން. އެގޮތުން އަދުގެ ސަރުކާރުން ވަނީ ވަރަށް ފަހުން ބަންކަރިންގެ ހިދުމަތް ދޭން ފަށާފަ. މީ އިޤްތިޞާދު ކުރިއެރުމަށް އަޅާފައިވާ ވަރަށް ހަރުދަނާ ފިޔަވަޅެއް. އަދި މިކަހަލަ އިތުރު ސިނާއަތްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ތައާރަފް ކުރަން. އެގޮތުން ބަލާލަމާތޯ އަޅުގަނޑުމެން ސްކޫލް ކުދިންގެ އެކްޓިވިޓީ ޔުނީފޯމަށް. ގިނަ ސްކޫލްތަކުގެ އެކްޓިވިޓީ ޔުނީފޯމް މިއަދު މިގެންނަނީ ރާއްޖޭގެ ބޭރު ގައުމަކުން ރެޑީކޮށްފަ. މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ގައުމުގަ ގާމެންޓް ފެކްޓްރީއެއް އަޅާ، ގާމެންޓް ފެކްޓްރީ އަޅާފަ އަޅުގަނޑުމެން ގައުމުގަ ޔުނީފޯމްތައް ހަދާ. އަދި ގާމެންޓް ފެކްޓްރީ އެޅުމުން އަޅުގަނޑުމެން ޔުނީފޯމް އެކަންޏެއް ނޫން ތައާރަފް ކުރެވެނީ. އެކި ކަހަލަ އަންނައުނު ތައާރަފް ކުރެވެނީ. އަދި އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ހުނަރުވެސް ފެނިގެން ދާނެ. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ ގުދުރަތީ ވަސީލަތްތައް ބޭނުންކުރުމުގެ މުހިއްމުކަން. އަޅުގަނޑުމެންނަށް އެބަ އޮތް ލިބިފަ ވަރަށް ބައިވަރު ގުދުރަތީ ވަސީލަތްތައް. އެގޮތުން ބަލާލަމާތޯ އަޅުގަނޑުމެންނަށް ލިބިފައި މިއޮތް ބޮޑު ކަނޑަށް. އެ ކަނޑުގަ ހުރީ ލޮނު. އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑުމެން ލޮނު ޕެކެޓެއް މި އެތެރެކުރަނީ ރާއްޖޭގެ ބޭރުގެ ގައުމަކުން. އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމާ މެދު ވަރަށް ބޮޑަށް ވިސްނަން. ވިސްނާފަ މިކަމަށް ހައްލެއް ގެންނަން. އެގޮތުން އަޅުގަނޑުމެން ކާރުހާނާ އަޅާފަ، ލޮނު މި ގައުމުގަ އެބަޖެހޭ އުފައްދަން. އަދި ލޮނު އުފެއްދުމަށްފަހު އަޅުގަނޑުމެން އަމިއްލަ މަރުކާއެއް ހަދާ، ބްރޭންޑެއް ހަދާ، އެ ލޮނު ޕެކެޓްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އެހެން ގައުމުތަކަށް އެކްސްޕޯޓް ކުރަން. އޭރުން އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން އިތުރުވެގެން ދާނީ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ކުރިއެރުމެއް ލިބޭނީ. އާދެ، އަޅުގަނޑުމެންގެ ގައުމަށް ކުރިއެރުން ލިބޭނީ އަޅުގަނޑުމެންގެ ގުދުރަތީ ވަސީލަތްތަކުގެ ބޭނުން އެންމެ ފުރިހަމައަށް ހިފާގެން، އަޅުގަނޑުމެން ކިޔަވާ ކުދިންނާ ޒުވާނުންގެ އުފެއްދުންތެރިކަމާ އީޖާދީ ހިޔާލުތަކަށް ބާރު އަޅާގެން. އަޅުގަނޑު ނިންމާލަމުން ބުނެލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ގައުމަކީ ކިތަންމެ ކުޑަ ގައުމެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ހިތްވަރާ އަޒުމް ވަރަށް ބޮޑޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަލާން. އަދި ހާއިމް ބުނެދީފާނަންތޯ، ރާއްޖޭގެ ޒުވާނުންނާ ކިޔަވާ ކުދިންގެ އަޚްލާގު ރަނގަޅު ކުރުމަށް ކުރެވޭނީ ކޮން ކަންތައްތަކެއްތޯ؟ އަދި ގައުމުގެ އެކި އެކި ކަންތައްތަކުގަ ޒުވާނުންނާ ކިޔަވާ ކުދިންގެ ބައިވެރިވުން އިތުރު ކުރުމަށް ކުރެވޭނީ ކޮން ކަންތައްތަކެއްތޯ؟ އާދެ، އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަޅުމެން ގައުމުގެ ކިޔަވާ ކުދިންނާ ޒުވާނުންގެ އަޚްލާގު މައިގަނޑު ގޮތެއްގަ ބަރޯސާވެފަ މި އޮންނަނީ މައިގަނޑު ތިން ކަމެއްގެ މައްޗަށް. އެއީ އެކުދިންގެ މައިންބަފައިންނާ، އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމާ އަދި އަޅުމެންގެ މުޖްތަމަޢު. އަސްލު ހަގީގަތުގަ މައިންބަފައިން އެބަ ޖެހޭ ދަރިން ގާތުގަ ގިނަ ވަގުތު ހޭދަކުރަން. އަދި މި ވަގުތުތަކަކީ އެކުދިންނަށް ރިވެތި އަޚްލާގީ އުސޫލުތައް ދަސްކޮށްދޭ ވަގުތުތައް ކަމުގަ ވާން ޖެހޭ އެބަ. ދެން މި އޮންނަނީ ތައުލީމީ ނިޒާމު. މިއަދު އަޅުމެންނަށް އެބައޮތް ވަރަށް ފަހި ފުރުސަތުތަކެއް ތައުލީމީ ނިޒާމުގެ ތެރެއިން ރަނގަޅު އަޚްލާގީ އުސޫލުތައް ދަސްކޮށްދެވެން. އެގޮތުން އަޅުމެން އެބަ ޖެހޭ ސްކޫލްތަކުގަ ރަނގަޅު ދީނީ ދަރުސްތައް ގިނަގިނައިން ދޭން. އަދި މިފަދަ އަޚްލާގީ ރިވެތި އުސޫލުތައް ދޭ ޕްރޮގްރާމްތައް އިތުރު ކުރަން. އަދި އެންމެ ހާއްސަ ކަމެއްގެ ގޮތުން މި މުދައްރިސުން އެބަ ޖެހޭ މިކަމަށް އިތުރު ސަމާލުކަމެއް ދޭން. ދެން އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަޅުމެންގެ ކުޑަކުދިންނަކީ އެންމެ ކުޑައިރުއްސުރެއްވެސް އެކުދިންގެ ވަށައިގެންވާ މާހައުލުގަ އުޅޭ މީހުންގެ ގޮތްތައް ދެނެގަންނަ ކުދިން. އެ ގޮތްތަކުން އެއްޗިސް ދަސްކުރާ ކުދިން. ދެން އަޅުމެންގެ ޒުވާނުންގެ އަޚުލާގީ ފެންވަރު ރަނގަޅު ކުރަން ބޭނުން ވަންޏާމު އަސްލު އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގެ އިސް ފަރުދުން އެބަ ޖެހޭ އެކުދިންނަށް ރަނގަޅު ނަމޫނާއެއް ދައްކަން. އޭރުން އަޅުމެންގެ ޒުވާނުންނާ ކިޔަވާ ކުދިންގެ އަޚުލާގީ ފެންވަރު ރަނގަޅުވެގެން ދާނެ. ދެން ސުވާލަކީ އަޅުމެންގެ ކިޔަވާ ކުދިންނާ ޒުވާނުން ގައުމުގެ އެކި ކަންކަމުގަ ބައިވެރި ކުރެވޭނީ ކިހިނަކުންތޯ؟ މިކަން ކުރުމަށްޓަކާ އަޅުމެން އެބަ ޖެހޭ އެކި މަންސަތަކާ ފޯރަމްތައް ޒުވާނުންނަށާ ކިޔަވާ ކުދިންނަށް ޚާއްޞަކޮށްގެން އެކުލަވާލަން. އަދި އެތަންތާގަ އެކުދިންނަށް އެކުދިންގެ ޚިޔާލު ފާޅުކޮށް އަޑު އުފުލޭނެ މަގު ފަހިކޮށްދޭން. ދެން އެބަ ޖެހޭ އަދި އޭގެ އިތުރުން އަޅުމެންގެ މި އަޅުގަނޑު ސަރުކާރުގެ މުއައްސަސާތަކުގަ ޒުވާނުންނާ ކިޔަވާ ކުދިން އިތުރަށް ތަމްސީލް ކުރަން. އަދި އެކުދިންނާ ގުޅޭ ގޮތުން އިތުރު ބޯޑުތަކާ މަޖައްލާތައް އެބަ ޖެހޭ އެކުލަވާލަން. ދެން އަޅުން ދަންނަވާލަން ބޭނުންވަނީ އެންމެ އިސްކަމެއްގެ ގޮތުން އަޅުމެން އެބަ ޖެހޭ އަޅުމެންގެ ކިޔަވާ ކުދިންނަށާ ޒުވާނުންނަށް ހާއްސަކޮށްގެން ލީޑަޝިޕް ރޯލްތައް ދޭ ޕްރޮގްރާމްތައް މި އިތުރަށް ކުރިއަށް ގެންދަން. ސަބަބަކީ އަޅުމެން ގައުމުގެ ޒުވާނުންނަކީ ހަރުދަނާ، އަޅުމެންގެ މި އިސްނަގަން ކެރޭ ގާބިލް ޒުވާނުންތަކަކަށް ހަދަން ބޭނުންވަންޏާ އަޅުމެން އެބަ ޖެހޭ މިފަދަ ކަންތައްތަކަށް އިސްކަން ދޭން. އެންމެ ފަހު ކަމެއްގެ ގޮތުން އަޅު ފާހަގަކޮށްލާނީ ހަމަ މި ގައުމުގެ ކަންކަން ނިންމުމުގަ ޒުވާނުންނާ ކިޔަވާ ކުދިންގެ ޚިޔާލު އަޅުމެން އެބަ ޖެހޭ ހޯދަން. މި ސަރުކާރުގެ އެކި ސިޔާސަތުތައް އެކުލަވާލާއިރު އެކުދިންގެ ޚިޔާލަކީ އަސްލު ހަގީގަތުގަ ވަރަށް މުހިއްމު އެއްޗެއް. އަޅުން ހިތުން މިކަންތައްތަކަށް އަޅުމެންނަށް ސަމާލުކަން ދެވިއްޖެ ނަމަ، އަޅުމެންގެ ޒުވާނުންނާ ކިޔަވާ ކުދިންގެ އަޚްލާގު ރަނގަޅުވެ، އަދި ގައުމުގެ އެކި ކަންކަމުގަ ޒުވާނުންނާ ކިޔަވާ ކުދިން ބައިވެރިވުން އިތުރުވެގެންދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހާއިމް. ތިންވަނަ ސުވާލަކީ، ދުންފަތާ މަސްތުވާތަކެއްޗަށް ހުޅުވިފައިވާ ދޮރުތައް ބަންދު ކުރެވޭނީ ކޮން ގޮތްތަކެއްތޯ؟ އަދި މި މައްސަލަ ހައްލުކުރުމަށް މިހާރު އަޅުގަނޑުމެންގެ ސަރުކާރުން އަޅަމުން މިދާ ފިޔަވަޅުތަކާ މެދު ހަޔާމް ދެކެނީ ކޮން ގޮތަކަށްތޯ؟ އާދެ، ދުންފަތާއި މަސްތުވާތަކެއްޗަށް ހުޅުވިފައިމިވާ ދޮރުތައް ބަންދުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެތައް ބައިވަރު ކަންތައްތަކެއް އެބަ ހުރި. އެގޮތުން އެންމެ ފުރަތަމަ ވެސް ރާއްޖެ އިތުރަށް ވަރުގަދަ ކުރުން. އެއީ ކީއްވެގެންތޯ؟ ރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެކުރާ މިއޮންނަނީ މައިގަނޑު ދެ މަގެއް. އެއީ ވައިގެ މަގުންނާ ކަނޑުގެ މަގުން. އެހެންކަމުން ރާއްޖޭގެ ބޯޑަރ ކޮންޓްރޯލް ސިސްޓަމް އެގޮތުން ރާއްޖޭގެ ބޯޑަރ ކޮންޓްރޯލް ސިސްޓަމް އިތުރަށް ވަރުގަދަ ކުރެވިއްޖެ ނަމަ، މަސްތުވާތަކެތި ރާއްޖެ އެތެރެކުރާ މިންވަރު ވަރަށް ބޮޑަށް ވެސް ކޮންޓްރޯލް ވެގެންދާނެ. ދެން އޮތް ކަމަކީ، މަސްތުވާތަކެއްޗާ ގުޅޭގޮތުން ހެދިފައިވާ ގާނޫނުތައް އިތުރަށް ހަރުކަށިކޮށް، ގާނޫނުތައް ތަންފީޒު ކުރުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ރާއްޖޭގެ ތަންފީޒީ މަރުހަލާ އެބަ ޖެހޭ މިއަށްވުރެ ބޮޑަށް ރަނގަޅު ކުރަން. އަޅުގަނޑުމެން މިސާލަކަށް ސިންގަޕޫރު ނަގަމާ ހިނގާތޯ. ސިންގަޕޫރަށް މަސްތުވާތަކެތި އެތެރެ ކުރިކަން ސާބިތުވެއްޖެ ނަމަ، އެމީހަކަށް މަރުގެ ޙުކުމް ތަންފީޒު ކުރާނެ. އެހެންކަމުން ރާއްޖޭގަ ވެސް އެބަ ޖެހޭ ގާނޫނުތައް ތަންފީޒު ކުރުމުގަ އިތުރަށް ހަރުކަށިވެ ހަރުދަނާވާން. މިގޮތަށް ކަންތައް ކޮށްފިނަމަ، ރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެކުރާ މިންވަރު ވަރަށް ބޮޑަށް ވެސް ދަށްކުރެވިގެންދާނެ. އެގޮތުން ދުންފަތާއި ވޭޕް ބޭނުންކުރުން ހުއްޓުވުމަށްޓަކާ ސަރުކާރުން މި އަޅަމުންދާ ފިޔަވަޅުތަކާމެދު އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ. އެއީ ވަރަށް ވެސް ހަރުދަނާ ފިޔަވަޅުތަކެއް. އެހެންނޫނަސް އަސްލު ހަގީގަތުގަ ވޭޕާއި ދުންފަތް ބޭނުންކުރުން އެކަންޏެއް ނޫން ދެއްތޯ ހުއްޓުވަން މި ޖެހެނީއޭ. އެނާޖީ ޑްރިންކަކީ ވެސް އަސްލު އެ އެއްޗެއް ބުއިމުގެ ސަބަބުން އިންސާނާގެ ހަށިގަނޑަށް އެތައް ބައިވަރު ގެއްލުންތަކެއް ލިއްބައިދޭ އެއްޗެއް. މިހެންކަމުން އެނާޖީ ޑްރިންކް ބުއިން މަދުކުރުމަށް މަސައްކަތްކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހަޔާ. އާދެ، ރާއްޖޭގެ ސްކޫލްތަކުން ކިޔަވައިގެން ނިކުންނަ ވަރަށް ގިނަ ކުދިން މިއަދު ދައްކާ އަޑު އަޅުގަނޑުމެން އިވޭ ވާހަކައެއް އެއީ ވަޒީފާ ނުލިބޭ ވާހަކަ. ނަމަވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ބަލާލައިފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ގައުމުގަ މިއަދު ހުރި ވަޒީފާތަކުގެ ތެރެއިން ވަރަށް ބޮޑު އިންސައްތައެއް އަދާކުރާތަން މި ފެންނަނީ ބިދޭސީން، އެހެންނޫންތޯ؟ ނަމަވެސް މިއިން ކޮންމެ ވަޒީފާއަކީ ވެސް އަޅުގަނޑުމެންގެ ގައުމުގެ ތަރައްގީއާ ކުރިއެރުމާ ގުޅި ލާމެހިފައިވާ ވަރަށް މުހިއްމު ވަޒީފާއެއް. ވީއިރު މި ވަޒީފާތަކަށް ދިވެހި ޒުވާނުން ނުކުތުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަދި މި ވަޒީފާތަކަށް މި ކުދިން ނުނިކުންނަ ސަބަބުތައް ކަމަށް ގަބޫލުކުރެވެނީ ކޮން ކަންތައްތަކެއްތޯ؟ ކޮބާތޯ މިކަމުގެ ހައްލަކީ؟ ޝާޔާން. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޒުވާނުން ވަޒީފާތަކަށް ނުކުތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ހަމައެކަނި އެކަމުގެ ސަބަބުން އެމީހުންނަށް ލިބޭ އާމްދަނީގެ ސަބަބަކުން ނޫން އިނގޭތޯ. އެއީ ވަޒީފާ އަދާކުރުމުގެ ސަބަބުން ޒުވާނުންނަށް އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، އަދި މުޖްތަމަޢުގަ މުހިއްމު ދައުރެއް އަދާކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެތީ. މީގެ އިތުރުން ޒުވާނުން ކުރިއަށްދާން ބޭނުންވާ ދާއިރާތަކުން އިތުރު ތަޖުރިބާތަކެއް ލިބި، އެ ދާއިރާއަށް ކުރިއަށްދިއުމަށްޓަކާ ލިބޭ ހިތްވަރަކަށް ވެގެންދާނެތީ. ދެން މިވާހަކަ ދައްކާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ނުކުތާއެއް، ޒުވާނުން މަތީ ތައުލީމް ހާސިލް ކުރާއިރު ވީހާވެސް ބޮޑަށް ރާއްޖޭގަ މިވަގުތު ވަޒީފާގެ ފުރުސަތުތައް ފަހި ދާއިރާތަކުން މަތީ ތައުލީމް ހާސިލް ކުރުން. މިސާލަކަށް އަޅުގަނޑު ނަގަމާތޯ ޕައިލެޓްކަން. މިވަގުތު ރާއްޖޭގަ ޕައިލެޓްކަމުގެ ވަޒީފާތައް އެއީ އަތުގެ އިނގިލިތަކުން ގުނާލެވޭހާ މަދުކޮށް ހުރި ފުރުސަތުތަކެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް ކުދިންތޯ ބޮޑެތި ހަރަދުތަކެއްގެން ޕައިލެޓްކަމުގެ ދާއިރާއިން މަތީ ތައުލީމް ހާސިލްކޮށްގެން ރާއްޖެ އައިސް ވަޒީފާއެއް ނުލިބި މިއުޅެނީ. މީގެ ބަދަލުގަ ކިހިނެއްތޯ ވާނީ މުދައްރިސްކަން، ނަރުސްކަން، ނުވަތަ ފައިނޭންސާ ގުޅުންހުރި ޓެކްނިކަލް ދާއިރާތައް ފަދަ ރާއްޖޭގަ ވަޒީފާގެ ފުރުސަތުތައް ފަހި ދާއިރާތަކުން ޒުވާނުން މަތީ ތައުލީމް ހާސިލްކޮށްގެން އެ ދާއިރާތަކުން ކުރިއަށްދާ މަސައްކަތް ކުރިއްޔާ. ދެން ސުވާލަކީ ކީއްވެގެންތޯ އެ ޒުވާނުން މިފަދަ މަސައްކަތްތައް ކުރުމަށް ފަސްޖެހެނީ؟ ސަބަބުތައް ބައިވަރު އިނގޭތޯ. އެގޮތުން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ، ކުރަން ޖެހޭ މަސައްކަތާ ބަލާފަ ލިބޭ އުޖޫރަ ކުޑަ. ދެން އަޅުގަނޑުމެން އޭގެ އިތުރުން ކުރިމަތިލާން ޖެހޭ ފުރައްސާރަތަކަކީ ވެސް ޒުވާނުން މިފަދަ މަސައްކަތްތައް ކުރުމަށް ފަސްޖެހޭ ސަބަބުތައް. މިކަން ހައްލުކުރުމަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ މަސައްކަތް ކުރަން މިއަދު. އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުރަން ޖެހޭ މަސައްކަތާ އެކަށޭނަ އުޖޫރައެއް ކޮންމެ މުވައްޒަފަކަށް ވެސް ދޭން. އޭގެ އިތުރުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް ވިސްނައިދޭން. ކޮންމެ މަސައްކަތަކީ ވެސް އަޅުގަނޑުމެންގެ ގައުމާ، އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަގްބަލާ ގުޅި ލާމެހިފަ އޮތް މަސައްކަތެއްކަން. މި ހުންނަނީ ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެން އެއްކޮށް ގުޅިގެން މަސައްކަތްކޮށްގެން މެނުވީ ހައްލު ނުކުރެވޭނެ ކަންތައްތައް. އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަގްބަލަކީ އަޅުގަނޑުމެންގެ އަދުގެ ޒުވާން ޖީލު ކަމަށް ވީހިނދު، އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަކީ ހީވާގި މަސައްކަތްތެރި ޒުވާން ޖީލަކަށް ހަދަން. ޝުކުރިއްޔާ ޝާޔާން. އާދެ، މި ސުވާލު އަޅުގަނޑު ކޮށްލާނީ ހަތަރު ދަރިވަރުންނަށް. 2025 ވަނަ އަހަރު ދައުލަތުގެ ބަޖެޓަކީ 56.6 ބިލިއަން ރުފިޔާ. މި ބަޖެޓާމެދު ތިކުދިންގެ އުއްމީދަކީ ކޮބާތޯ؟ އަދި ބަޖެޓުގަ ކޮންމެހެން ހިމަނަން ޖެހޭ ކަމަށް ތިކުދިންނަށް ގަބޫލުކުރެވޭ ކަންތައްތަކަކީ ކޮބާތޯ؟ ކޮބާތޯ ހަޔާމްގެ ޚިޔާލަކީ؟ އާދެ، އަޅުގަނޑުގެ އެންމެ ބޮޑު އުއްމީދަކީ ރާއްޖޭގެ ސިއްހީ ދާއިރާއިން އިތުރު އިންވެސްޓްމަންޓްތަކެއް ގެނައުން. އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ ތެރޭގަވެސް އެބަތިބި ބޮޑެތި ބަލިތައް ތަޙައްމަލް ކުރަމުންދާ އެތައް ބައިވަރު ކުދިންނެއް. މި ކުދިންނަށް ރާއްޖޭން ފަރުވާ ނުލިބުމުގެ ސަބަބުން އަހަރަކު އެތައް ފަހަރަކު އެބަޖެހޭ ފުރައިގެން ޚިދުމަތް ހޯދުމަށްޓަކާ ރާއްޖޭން ބޭރު ގައުމުތަކަށް ދާން. މިހެންވެ ސަރުކާރުން އާސަންދައަށްޓަކާ ކަނޑައަޅާފަ މިއޮންނަ ބަޖެޓްގެ ތެރެއިން ވަރަށް ބޮޑު ބައެއް ހަރަދު ކުރަން އެބަޖެހޭ ރާއްޖޭން ބޭރުގެ ހޮސްޕިޓަލްތަކަށް. މި ހަރަދު ކުޑަކުރުމަށްޓަކާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ދެވޭ ސިއްހީ ޚިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުކުރުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާ އައިޖީއެމްއެޗަށް. އައިޖީއެމްއެޗަށް ބަލިވެގެން ނަންބަރެއް ނަގަން ދިޔަސް ނަންބަރެއް މިލިބެނީ 200، 300 ނަންބަރު ފަހުން. އެންމެ ފަހުން އަޅުގަނޑުމެން ބޮޑު ހަރަދުކޮށްފަ ޑޮކްޓަރެއް ދައްކަން މި ޖެހެނީ އަމިއްލަ ކްލިނިކްތަކަށް. މިހެންވެ އަޅުގަނޑުމެންގެ ޖީބުން މިދާ ހަރަދު ވަރަށް ބޮޑުވެގެންދޭ. މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އާ ހޮސްޕިޓަލްތަކުގެ އިމާރާތްތައް އެޅުމަށްފަހު އެތަންތާގަ ޚިދުމަތް ދޭން ފެށުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިގޮތަށް ކަންތައް ކޮށްފިނަމަ ރާއްޖޭގެ ސިއްހީ ދާއިރާއަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހަޔާމް. ކޮބާތޯ މިކަމާމެދު އަލާންގެ ޚިޔާލަކީ؟ އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވާ ދާއިރާއަކީ ބޯހިޔާވަހިކަމުގެ ދާއިރާ. ބޯހިޔާވަހިކަމުގެ ދާއިރާއަކީ އެތައް އަހަރެއް ވީއިރުވެސް އެ ދާއިރާއަކަށް އެކަށީގެންވާ ހައްލެއް އަދިވެސް ލިބިފަ ނެތް ދާއިރާއެއް. މާލޭގެ އިތުރުން އަތޮޅު ތެރޭގަވެސް މި މައްސަލަ މިހާރު ވަނީ ވަރަށް ބޮޑުވެފަ. އެގޮތުން ސަރުކާރުން އެބަ ޖެހޭ މިއަދު ސޯޝަލް ހައުސިން ޔުނިޓްތަކުގެ މަޝްރޫއުތައް ގިނަކޮށް، މާލޭގަ ކުލި ކޮންޓްރޯލް ވާނެ ނިޒާމެއް ގާއިމް ކުރަން. އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުއްމީދެއް އެއީ 2025 ވަނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން މިކަމަށް އެކަށީގެންވާ ހައްލެއް ލިބުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަލާން. ޝާޔާން ކިހިނެއްތޯ މިކަމާ މެދު ދެކެނީ؟ އަލާން ވެސް އެ ފާހަގަކޮށްލީ ހަމަ ވަރަށް މުހިއްމު ނުކުތާތަކެއް. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ބަޖެޓުން ބޮޑު އިންވެސްޓްމަންޓެއް އަޅުގަނޑުމެން އެބަ ކުރަންޖެހޭ ރާއްޖޭގެ ތައުލީމީ ދާއިރާއަށް. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތައުލީމީ ދާއިރާއަކީ އެހެން ހުރިހާ ގޭބީސީއަކަށް ވެސް އޭގެ އަސަރު ކުރާނެ ދާއިރާއެއް. އަޅުގަނޑުމެން ތައުލީމަށް ކުރާ ކޮންމެ ޚަރަދަކީ އެއީ އަޅުގަނޑުމެންގެ ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ ކުރެވޭ ޚަރަދެއް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ރާއްޖޭގެ ސްކޫލްތަކުގެ ކްލާސްރޫމްތަކުގަ އޭސީ ހަރުކުރުން. މިހާރު މި ސްކޫލްގެ ކްލާސްރޫމްތަކުގަ އޭސީ ކުރެވިފަ ހުރީމަ އަޅުގަނޑުމެންނަށްވެސް އިޙްސާސް ކުރެވެނީ ހަމަޖެހިލައިގެން ފިނި މާހައުލެއްގަ އިނދެ ކިޔަވާލުމުން އެ ލިބޭ ފަސޭހަކަމާ ހިތްހަމަޖެހުން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ރާއްޖޭގެ އިންފްރާސްޓްރަކްޗާ އެއިރެއްގެ ނިސްބަތުން ސްކޫލްތަކުގަ ހުރީ ރަނގަޅު ކުރެވިފަ. އެގޮތުން އެންމެ ފުރަތަމަ ރާއްޖެއަށް ފަންކާ ތައާރަފްވީ ދުވަސްވަރު ގެތަކާ އޮފީސް އިމާރާތްތަކުގެ އިތުރުން ސްކޫލްތަކުގެ ކްލާސްރޫމްތަކުގައި ހުރީ ފަންކާ ހަރުކުރެވިފަ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ގެތަކާ އޮފީސް އިމާރާތްތަކާ އަދި މިނޫންވެސް ތަންތަން އޭސީ ކުރެވިފަ ހުރިއިރު، ވަރަށް މަދު ސްކޫލެއްގެ ވަރަށް މަދު ކްލާސްރޫމަކުން މެނުވީ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އަދިވެސް އޭސީ ކުރެވިފަ. ހަގީގަތުގަ 7 ގަޑިއިރު، 7 ގަޑިއިރު ވަންދެން 30އަކަށް ކުދިންނާއެކު ފަންކާއެއް ދަށުގަ އެއް ކްލާސްރޫމެއްގަ ތިބެގެން ކިޔަވަން ޖެހުނީމަ، އޭގެ އުނދަގޫ ކޮންމެ ބޭފުޅަކަށް ވެސް އިހުސާސް ކުރެވެނީ. ގޮތުގަ މީ ހަމަ އިންވެސްޓް ކުރަން ވަރަށް ރަނގަޅު ދާއިރާއެއް. ދެން މީގެ އިތުރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ރާއްޖެއަށް މިވަގުތު އެންމެ ބޭނުންތެރި ދާއިރާތަކުން ސްކޮލަޝިޕްގެ ފުރުސަތުތައް އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް އިތުރުކުރުން. އެހިސާބުން އަދި ނިމުނީކީ ނޫން. އަޅުގަނޑުމެން މި ސްކޮލަޝިޕްތައް ހިފައިގެން ބޭރަށް ކިޔަވަންދާ ކުދިންނަށް ވިސްނައިދޭން އެބަ ޖެހޭ، އެނބުރި ގައުމަށް އައިސް ގައުމަށް ޚިދުމަތްކޮށްދިނުމުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން ވެސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝާޔަން. ކޮބާތޯ ހައިމް އިތުރު ކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ؟ އަޅުގަނޑު ތި ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ މައިގަނޑު ދެ ކަމަކަށް. އެއީ ދެމެހެއްޓެނިވި ތަރައްގީއާ ތިމާވެށި. އަސްލު ހަގީގަތުގަ އަޅުމެން އެބަ ޖެހޭ ދެމެހެއްޓެނިވި ތަރައްގީއަށާ ތިމާވެއްޓަށް އިތުރު ސަމާލުކަމެއް ދޭން. ސަބަބަކީ އަޅުމެންގެ ތިމާވެށި ރައްކާތެރިކޮށްގެން ނޫނީ އަޅުމެންނަކަށް ނެތް އަޅުމެންގެ ދެމެހެއްޓެނިވި ތަރައްގީ އިތުރަށް ހަރުދަނާ ކުރެވޭކަށް. ދެން އަޅުން ދަންނަވާނީ އަޅުމެން އެބަ ޖެހޭ އިޔާދަކުރަނިވި ހަކަތައިގެ މަޝްރޫއުތަކަށް އިތުރު ފައިސާ ކަނޑައަޅާ، އަދި މިއަދަށްވުރެ ބޮޑަށް އަޅުމެންގެ ކުނި މެނޭޖްކުރުމުގެ ނިޒާމް ހަރުދަނާ ކުރަން. ސަބަބަކީ އެއީ އަޅުމެންގެ މުސްތަގްބަލަށް ވަރަށްވެސް ގިނަގުނަ އަސަރުތަކެއް ކުރުވާނެ ކަންތައްތައް. ދެން ނިންމާލަމުން އަޅުން ދަންނަވާލަން ބޭނުންވަނީ ހަމަ 2025 ވަނަ އަހަރުގެ ބަޖެޓަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ ކުރިމަގު ބިނާކުރާ ބަޖެޓަކަށް ވާންޖެހޭ. އޭރުންނޭ އަޅުގަނޑުމެންގެ ގައުމު ތަރައްގީގެ ހަރުފަތްތައް ގިރާކޮށް އެއް ހަރުފަތުން އަނެއް ހަރުފަތަށް ކުރިއަރައިގެން ދާނީ. އަޅުމެން ހުރިހާ ކުދިންގެ އުއްމީދަކީ ވެސް ހަމަ، އަޅުމެން ހުރިހާ ކުދިންގެ އުއްމީދަކީ ވެސް މި 2025 ވަނަ އަހަރުގެ ބަޖެޓުން އަޅުމެންގެ މުސްތަގްބަލަށް އިތުރު އުޖާލާކަމެއް ލިބިގެން ދިޔުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހައިމް. އަދި ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ޕެނަލްގަ ބައިވެރިވެ ތިޔަ ދެއްވި މައުލޫމާތަކީ އަޅުގަނޑުމެން ކޮންމެ ކިޔަވާ ކުއްޖަކަށް ވެސް ހަމަ ވަރަށް އަގުހުރި ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއްކަން ޔަގީން. އަދި އެއީ މި ގައުމުގެ އެކި އެކި ދާއިރާތަކުން އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ އުއްމީދު، އަޅުގަނޑުމެންގެ ޚިޔާލާ، އަޅުގަނޑުމެންގެ ތަސައްވުރު. އެހެންކަމުން މިހިސާބުން މި ޕެނަލް ޑިސްކަޝަން ނިންމާލާނަން. އަދިވެސް އެއްފަހަރު ޑިސްކަޝަންގެ އެންމެހާ ބައިވެރިންނަށް ވެސް، އަދި މި ޕެނަލް ޑިސްކަޝަން އަޑުއެއްސެވި އެންމެހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ފޯރަމްގަ ބައިވެރިވި މިތުރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިޔަ ފާހަގަކުރި ކަންކަމުގަ ކިޔަވާ ކުދިން އަދާކުރަންޖެހޭ ރޯލް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަދާކުރާނަން. އާދެ، ދެން ކުރިއަށް އޮންނާނީ ތިޔަ ބޭފުޅުން އިންތިޒާރު ކުރައްވަމުން ގެންދެވި ޚާއްޞަ ނަންބަރު. އާދެ، ސީއެޗްއެސްސީ މާލެ ހުޅުއްވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، ފަޚުރުވެރި ތާރީހެއް އެކުލެވޭ ޝަރަފްވެރި މި މަދަރުސާއަކީ ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ތާރީހުގެ އެންމެ ޝަރަފްވެރި އެއް ބިނާ. އެ ޝަރަފްވެރި ފަސްމަގާއެކު ކާމިޔާބު ކުރިމަގެއް ހޯދުމަށް އަޅުގަނޑުމެން މި ފެށީ އުއްމީދީ ދަތުރެއް. އާދެ، ސީއެޗްއެސްއީ އިޒް ބެކް. ޝައްކެއް ނެތް. އަޅުގަނޑުމެންގެ އުއްމީދުތަކަށް ވާސިލުވުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ އެހީތެރިވެދެއްވާ ވަރަށް ގިނަ ފަރާތްތަކެއް އަޅުގަނޑުމެންނާއެކު ވޭ. އެ ފަރާތްތަކުން ދެއްވާ އެހީއާ އަޅުގަނޑުމެން އަގު ވަޒަން ކުރަން. ދެން އޮންނާނީ މި އުފާވެރި ރަސްމިއްޔާތު މި މަންޒިލާ ހަމަޔަށް ގެނެސްދެއްވި ފަރާތްތަކަށް ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދޭނީ ދަރިވަރުން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެންމެހާ ޙާޟިރީން، މި ޝުކުރުގެ އައިޓަމްގަ ފުރަތަމަ ގެނެސްދޭނީ ސީއެޗްއެސްއީގެ ތާރީޚް ދައްކުވައިދޭ ކުރު މަންޒަރުތަކެއް. މި ސްކޫލް ވުޖޫދަށް އައިސްފަވަނީ މީލާދީ ސަނަތުން 1974 ވަނަ އަހަރު ސައިންސް އެޑިއުކޭޝަން ސެންޓަރ، އެސްއީސީގެ ނަމުގަ. ސްކޫލް ހުޅުވައިދެއްވީ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އެންމެ ފުރަތަމަ އަހަރު އެސްއީސީގަ ކިޔަވާފަވަނީ 30 ދަރިވަރުން. މި ސްކޫލްގެ ފުރަތަމަ ނާޒިރަކީ އެމެރިކާގެ ރައްޔިތެއްކަމުގަވާ ޑޮކްޓަރ އިބްރާހިމް ޢަބްދުލް މަލިކް. މިއަދާ ހަމަޔަށް 11 ނާޒިރުން ނުވަތަ ޕްރިންސިޕަލުން މި ސްކޫލަށް ޚިދުމަތްކުރައްވާފަވޭ. އޭރުގެ މި ސްކޫލްގެ އަންހެން ކުދިންގެ ޔުނީފޯމަކީ ހުދު ގަމީހާ ކުލަކުލައިގެ ސްކަރޓް. ފިރިހެން ކުދިންގެ ޔުނީފޯމަކީ ހުދު ގަމީހާއެކު ކުލަކުލައިގެ ފަޓުލޫން. ސްކޫލްގެ ނަން ސެންޓާ ފޯ ހަޔާ ސެކަންޑަރީ އެޑިއުކޭޝަނަށް ބަދަލުވީ މީލާދީ ސަނަތުން 2000 ވަނަ އަހަރު. ހަމައެހެންމެ ޔުނީފޯމްވެސް ބަދަލުވެފަވަނީ 2000 ވަނަ އަހަރު. އެގޮތުން އަންހެން ކުދިންގެ ޔުނީފޯމަކީ ހުދު ގަމީހާއެކު ގަދަނޫ ނޭވީ ބްލޫ ސްކާޓް. ފިރިހެން ކުދިން ހުދު ގަމީހާއެކު ގަދަނޫ ނޭވީ ބްލޫ ފަޓުލޫނު. ސްކޫލްގެ ލަވަ ހައްދަވާފަވަނީ ސްކޫލްގެ 25 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން މީލާދީ ސަނަތުން 2004 ވަނަ އަހަރު. ޓައިއާއެކު ޔުނީފޯމް ތައާރަފް ކޮށްފަވަނީ މީލާދީ ސަނަތުން 2013 ވަނަ އަހަރު. މިއަދާ ހަމަޔަށް ގްރެޖުއޭޓްވި ދަރިވަރުންގެ އަދަދަކީ 20,160. މީލާދީ ސަނަތުން 1986 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް 247 ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ސްކޮލާޝިޕް ލިބިފަވޭ. އެންމެހާ ޙާޟިރީން، މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ 1997 ވަނަ އަހަރު މި ސްކޫލް އެސްއީސީގެ ނަމުގަ ހިންގި ދުވަސްވަރު މި ސްކޫލްގެ ފަޚުރުވެރި ދަރިވަރެއް. އެމަނިކުފާނުގެ އިންޑެކްސް ނަންބަރަކީ 5023. މިއަދުގެ އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢުއަކީ ވެސް މި ސްކޫލްގެ ފަޚުރުވެރި ދަރިވަރެއްކަން ފާހަގަކޮށްލަން. އެހެންކަމުން، ސީއެޗްއެސްއީން ތަޢުލީމް ޙާޞިލްކޮށް، މި ދޮރާށިން ނުކުންނަ ދަރިވަރުން މި ރާއްޖޭގެ އެންމެ މަތީ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުން ފެށިގެން، ދައުލަތުގެ މިނިސްޓަރުންގެ ގޮތުގަޔާ، މަޖިލީސް މެންބަރުގެ ގޮތުގަޔާ އަދި މިނޫންވެސް އެތައް މަތީ މަގާމްތައް އަދާކުރައްވަމުން، ދިވެހި ގައުމަށް ވަފާތެރި ދަރީންގެ ގޮތުގަ ތިއްބެވުމަކީ، މި ސްކޫލް އެކަމަށްޓަކާ މިއަދު ނުހަނު އުފާކުރާ އަދި ފަޚުރުވެރިވާ ކަމެއް. ސީއެޗްއެސްއީ ހުޅުމާލެއަށް ބަދަލުކުރެވުނީ 2023 ވަނަ އަހަރުގެ އޮގަސްޓް މަހު. މިހާ ހިސާބުން މާލޭގަ ސާނަވީއަށް ކިޔަވައިދޭ 10 ސްކޫލުން ގްރޭޑް 10 ނިންމާ ދަރިވަރުންގެ ތެރެއިން ސީއެޗްއެސްއީއަށް ވަންނަން ބޭނުންވާ ދަރިވަރުންނަށް ލިބިގެންދިޔައީ އިންތިހާ ދަރަޖައިގެ މާޔޫސްކަމެއް. ސީއެޗްއެސްއީގަ ކިޔަވަމުންދިޔަ ދަރިވަރުންގެ ތެރެއިން 300 އެތައް ކުދިންނެއް ވެހޭ ވާރެޔާ ދޭހާ އަތްވެއްގަ ބުރަ އުނދަގޫ އިހުސާސް ކުރަމުން 1.4 ކިލޯމީޓަރުގެ ދާލައެއް ހުރަސްކޮށް، ހުޅުމާލެ ސީއެޗްއެސްއީއަށް ތަޢުލީމް ޙާޞިލް ކުރުމަށްޓަކާ ދަތުރުކުރުމުގެ ދިގު ރާސްތާ ކަޑައްތު ކުރަން ޖެހުނު. އޭ ރަމްލާ، މީ ހާދަ ބޮޑު ބޮލުރިހުމެއް. ކޮންމެ ދުވަހަކު ހުޅުމާލެ ސީއެޗްއެސްއީއަށް ދަރިފުޅު ލާފަ އޮފީހަށް ދެވޭއިރު ހުންނަނީ ގަޑިޖެހިފައޭ. އާ، ތީ ހަމަ ތެދެއް. އަދި އަހަރެންގެ ދަރިފުޅު އުޅެނީ ބޭންޑުގަ. ކޮންމެ ދުވަހަކު ދެތިން ފަހަރު އެއޮތް ދިގު ބުރިޖު ހުރަސްކުރަން ޖެހޭ. އާނ، މީ ހާދަ ބޮޑު ތަކުލީފެކޭ. ހޫނު ދުވަހެއް ވެއްޖެޔާ ގެޔަށް އާދެވޭއިރު ހުންނާނީ ބުރާންތި އަރާފަ. އަދި އެނގޭތަ؟ އެއްދުވަހަކު ބްރިޖް މެދުން ބޮޑު ވާރޭގަނޑަކާ ލައްވާލި. ދަރިފުޅު ފޮތްދަބަސް ވެސް ހަރާބުވެއްޖެ. ހިތަށް އަރާ މިކަމަށް ހައްލެއް ލިބޭނީ ކޮން ދުވަހަކުން ބާއޭ؟ މިކަން ވެގެންދިޔައީ އެ ދަރިވަރުންނާ އެ ދަރިވަރުންގެ ބެލެނިވެރިންނަށް ތަޙައްމަލް ކުރަން ދަތި އުނދަގޫ އެހެނަސް މަޖުބޫރީ ހިތްދަތި މަރުޙަލާޔަކަށް. އެހެންކަމުން، އަދުގެ ސަރުކާރުން މި ދަރިވަރުންނާ ބެލެނިވެރިންގެ ކެކުޅުންތަކަށް ތަސައްލީއެއް ގެނެސްދެއްވި. މަންމާ، މަންމާ، އެނގޭތަ؟ އަޅުގަނޑުގެ ކްލާސް ކުއްޖަކު ބުނި އޭނަ ބައްޕަ ބުންޏޯ މާލޭގަ އަލުން ސީއެޗްއެސްސީއެއް ހުޅުވަނީއޯ. އަޅުގަނޑު ވަންނާނީ ހަމަ މާލެ ސީއެޗްއެސްސީއަށް. އެހެންތަ؟ އަލްޙަމްދުލިއްލާހި. ތީ ހާދަ އުފާވެރި ހަބަރެކޭ. އޭ ހަސަނާ، ހަސަނާ، އިނގޭތަ؟ މާލޭގަ ސީއެޗްއެސްސީއެއް ހުޅުވަނީޔޯ. ނާ، ހަމަ ތެދެއްތަ؟ ދަރިފުޅު ހުޅުމާލެއަށް ގެންދަން ޖެހޭނެތީ މަ މި ހުންނަނީ ވިސްނާ ވިސްނާ ބޯގޮވާފަ. ތި ލިބުނީ ހާދަ ހެޔޮ ނަސީބެކޭ ދޯ؟ އާ ބައްޕާ، ދެން އަޅުގަނޑު މާލެ ސީއެޗްއެސްސީއަށް ދާނީ ހަމަ ހިނގާފަ. އެނޫން ސްކޫލަކަށް ނުވެސް ދާނަން. ބައްޕަ ނުޖެހޭނެ އަޅުގަނޑު ގެންދާކަށްވެސް ދެން. އަދުގެ ސަރުކާރުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހަރުދަނާ ސިޔާސަތުގެ ދަށުން، އަދުގެ ތަޢުލީމީ ވަޒީރުގެ ދުރު ވިސްނުންފުޅާ ބުރަ މަސައްކަތްޕުޅާއެކު، ސީއެޗްއެސްސީގެ މި އިމާރާތް އަލުން އާބާތުރަފިލުއްވާ ދެވަނަ ފަހަރަށް މާލޭގަ ސީއެޗްއެސްސީ ގާއިމްކުރެއްވި. އެއީ މި ހިނގާ 2024 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު 1ގަ. އާދެ، މިރޭ މި މާލަމުގަ ކުރިއަށް މިދަނީ ސީއެޗްއެސްސީ މާލެ ހުޅުވުމުގެ އުފާވެރި ރަސްމިއްޔާތު. މިހާ ހިސާބުން ޝުކުރުގެ ލިސްޓަށް ޖެހިލާނަން. އާދެ، އަޅުގަޑުމެންނަށް މާލޭ ސީއެޗްއެސްސީގަ ތަޢުލީމް ޙާޞިލުކުރުމުގެ ތައުފީޤް ދެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. އަދި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެންދެއްވުމަކީ މި ސްކޫލްގެ އެންމެހާ މުވައްޒަފުންނާ ދަރިވަރުންނާ ބެލެނިވެރިން ނުހަނު ފަޚުރުވެރިވެ އުފާކުރާ ކަމެއް. އަދި މި ޖަލްސާގެ ޒީނަތްތެރިކަން އެތައް ގުނައަކަށް އިތުރުވެގެން ދިޔަ ކަމެއްވެސްމެ. ހަމައެހެންމެ، އެ މަނިކުފާނުގެ ހިތްޕުޅުގަ މާލޭ ސީއެޗްއެސްސީއާ މެދު ޚާއްޞަ ގަދަރެއް ދެއްވާފައިވާ ކަމުގެ އަލިގަދަ ދަލީލެއްކަން ކަށަވަރު. އެކަމަށްޓަކާ ސްކޫލްގެ މެނޭޖްމަންޓާ ބެލެނިވެރިންނާ ދަރިވަރުންގެ ނަމުގަ ނުހަނު އިޙްތިރާމާއެކު، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހަންހާރަން ހިތްފުރިގެން އުތުރި އަރާ ޝުޢޫރަކުން، ތަޢުޒީމާ އަދަބާއެކު، ޝުކުރު ސަނާ އަރިސް ކުރަން. އާދެ، މިއަދުގެ ތަޢުލީމީ ވަޒީރުގެ ދުރު ރާސްތާ ރޭވުންފުޅާއެކު، ފިނިކުރި ކްލާސްތަކުގަ ޓީވީ ހަރުކުރެވި، އައިސީޓީގެ ވަސީލަތްތަކާއެކު، މިއަދު މާލޭ ސީއެޗްއެސްސީގަ ކިޔެވުމުގެ ނަސީބު އަޅުގަނޑުމެންނަށް ލިބުމަކީ، އެމަނިކުފާނަށް ހިފެހެއްޓުމެއްނެތި ޝުކުރުގެ ޖިޒީތައް އަރިސްކުރަންޖެހޭ ކަމެއް. އެހެންކަމުން، ޢިއްޒަތްތެރި މިނިސްޓަރ ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢަށް. ތިޔަ އަރިއަހަށްވަސް މީރުހާ ގުލްހާރުތައް އަމުނާ މަލުން، ހިޔަ ހާސްފަށުން ލޯތްބާއެކީ ކުރަމޭ ވެދުން މި ހިތާ ދުލުން. ސީއެޗްއެސްސީގެ ދިގު ތާރީހުގަ ސީއެޗްއެސްސީ ހިންގެވުމުގެ ހުންގާނުގަ ތިއްބެވި އެންމެހާ ނާޒިރުންނާ ނާޒިރާއިންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ހިފެހެއްޓުމެއްނެތި ޝުކުރާ މުބާރިކްބާދީ ދަންނަވަން. އަދި މި ޝުކުރުގަ މިހާރުގެ ޕްރިންސިޕަލް އަލްފާޟިލް ޢަބްދުﷲ ދީދީގެ އިތުރުން ޑެޕިއުޓީ ޕްރިންސިޕަލުން ކަމުގައިވާ އަލްފާޟިލާ އައިޝަތު އަބީރާއާ އަލްފާޟިލް އަޙްމަދު މުޖާހިދްގެ ނަންފުޅު ފާހަގަކޮށްލަން. ލޮބުވެތި މުދައްރިސުން، ތިޔަ މުދައްރިސުންނަކީ ރެޔާ ދުވާލު ދަރިވަރުންގެ ކިޔެވުމާމެދު ވިސްނަވާ، ދަރިވަރުން ޝައުގުވެރިވާ ގޮތްގޮތަށް އުނގަންނާ ދެއްވުމުގެ ބުރަ މަސައްކަތްކުރައްވާ ހުނަރުވެރި މާލިމީން. އެހެންކަމުން، ލޮބުވެތި މުދައްރިސުންނަށް ދަންނަވަން އޮތީ، ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތް ވަޒަންކުރާނޭ ތަރާދެއް ތިލަފަތެއް ނެތޭ. ތިޔަވާ ގުރުބާނީ މިންކުރާނޭ ފަތިގަޑެއް ފީތާއެއް އުޔެއްވެސް ނެތޭ. މިހެން ދަންނަވާލާ ޝުކުރަކީ ތިޔަ އިޚްލާޞްތެރި މަސައްކަތަށް ފުދޭ މިންވަރެއް ނޫނޭ. އެހެން ނަމަވެސް، ތިޔަ އެންމެހާ މުދައްރިސުންނަށް ހިތުގަވާ ތަޢުރީފާ ތަރުހީބާ ހެޔޮ ބަސްތައް ގަތާ އަތުން ހިތާ ދުލުން ވެދުން ކުރަން ތިޔަ އަރިހަށް. ހަންހާރަވެތި މައިންބަފައިން، އަޅުގަނޑުމެންގެ ހުރިހާ ކާމިޔާބީގެ ހައްގުވެރީންނަކީ ތިޔަ ލޯބިވާ މައިންބަފައިންގެ ނަސޭހަތާ މަގުދެއްކުން. ތިޔަ ހޭހަންތަކުން ހިތްވަރު ލިބި، ތިޔަ ދުނިޔެ ބަބުޅާ ތަރިންކަމުގަ އަޅުގަނޑުމެން ވާނަން. ލޯބިވާ މައިންބަފައިންނާ ބެލެނިވެރިންނަށް ލޯތްބާ ޠާޢަތާއެކު ހިތުގެ ޢުމުގުން ޝުކުރު ދަންނަވަން. އެންމެހާ ޙާޟިރީން، މި ޙަފްލާޔަށް ތިޔަ ޢިއްޒަތްތެރިން ވަޑައިގެންނެވުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެކަމަށްޓަކާ ތިޔަ އެންމެހާ ޖަލީސުންނާ ޖަލީސާއިންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ލޮބުވެތި ރައީސް، ތަޢުލީމީ ވަޒީރު އަދި ޢިއްޒަތްތެރިންނާ ޙާޟިރީން، އަދުގެ ސަރުކާރުގެ މަތިފަޑީގަ ގައުމު ހިންގަވަން ތިއްބެވި ބޭފުޅުންނަކީ، ސީއެޗްއެސްސީގެ މި ހިޔަލުން ތަޢުލީމާ ތަރުބިޔަތު ލިބިގެން ތިއްބެވި ބޭފުޅުން ކަމަށްވުމާއެކު، އަޅުގަނޑުމެންގެ ކިޔެވުމާ އަޚްލާގާ ސުލޫކު ހެޔޮގޮތުގަ ބައްޓަން ކުރެއްވުމުގެ ގޮތުން ދުރު ރާސްތާ ޕްލޭންތައް ރާވަވާ ތަންފީޒު ކުރައްވަވާތީ، އެކަމަށްޓަކާ ނުހަނު އުފާކޮށް އަދަބުވެރިކަމާއެކު އެންމެހާ ދަރިވަރުންގެ ނަމުގަ ޝުކުރުގެ ގުލްދަސްތާތައް އަރިސްކުރަން. އަދި ތިޔަ ގޮތުގަ ގައުމު ބައްޓަން ކުރެއްވުމުގަ ދެމި ތިއްބެވުމަކީ އަޅުގަނޑުމެންގެ ނުހަނު ބޮޑު އެދުމެއްކަމުގަ ވެސް ދަންނަވަން. އާދެ، ނިންމާލަމުން ދަންނަވާލާނީ، މިއަދުގެ ސަރުކާރުން ސީއެޗްއެސްސީ ދެވަނަ ފަހަރަށް މާލޭގަ ގާއިމްކޮށްދެއްވާ، މި ހިޔަލުން އުނގެނުމުގެ ފުރުސަތު ލިބުމަކީ އަޅުގަނޑުމެން އެކަމަށްޓަކާ ފަޚުރުވެރިވެ، ނުހަނު އުފާކުރާ ކަމެއްކަމުގަ. މިއަދު ތިބޭފުޅުން ފަދައިން މާދަމާ އަޅުގަނޑުމެންނަކީ ގައުމު ބައްޓަން ކުރުމުގަ އަތުކުރި އޮޅާލަން ތިބި މުވާޠިނުން، ޒުވާނުން. އެހެންކަމުން، ގައުމަށް ލާބަޔާ މަންފާ ހޯދައިދިނުމާ، ގައުމުގެ މުސްތަގްބަލް އުޖާލާކުރުމުގަ، ގައުމަށްޓަކާ ތެދުވެރިކަމާއެކު ޚިދުމަތްކުރުމަކީ އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމަ ޒިންމާ ކަމުގަ ދެކޭނަން. ބަދަލުވަމުންދާ ވެއްޓާ މެދު ވިސްނާ ފިކުރުކޮށް، ޤައުމު ދިފާޢުކުރުމުގަ މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހިންގެ ސަގާފަތަށް އިސްކަން ދީގެން، ގައުމު އެންމެ ބޭނުންވާ ގޮތަށް މި ގައުމުގެ ކަންކަން ބައްޓަންކުރުމުގަ ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަމާއެކު ދެމިތިބޭނެކަމުގެ ޔަގީންކަން އަރުވަން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މަޑު، މަޑު، މަޑު ކޮށްލައްޗޭ. ޝުކުރިއްޔާ އެކުވެރިން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ލޭފަވެތި ތަޢުލީމީ ވަޒީރު އަދި ސީއެޗްއެސްސީ މާލެ ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ޙާޟިރުވެ ދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އޮންނާނީ ސްކޫލް ލަވައިން މި އުފާވެރި ރަސްމިއްޔާތު ނިންމާލުން. ސްކޫލް ލަވާގަ ބައިވެރިވެ ދެއްވުމަށް އެންމެހާ ބޭފުޅުންނަށް ވެސް ދަންނަވަން. މީ މޫރިތި ދަންމަރެކޭ މީ. އަލިކަން ފަތުރާދޭނަމޭ. ޢިލްމާ ހުނަރުން ސީއެޗްއެސްއީ ނަން އަދު ވިދުވާލާނަމޭ. ސިލްމާ އަމްނާ ހޯދަން ކެރިގެން ޢިލްމީ މަގުގާ ދާނަމޭ. ރަން މުތް ފީރޯޒް އަދި ޔާގޫތާ އަގުމާތް ޖައުހަރު އަސްރަފީ. ކަންޒުން ޢިލްމީ ނާނަމެއް ހޮވަމުން ގުޅިގެން އެކުވެރިކަންމަތީ. މަންފާ ލިބިދޭ ނަރުހުރަވާ އަދަބުން ޒީނަތްވާނަމޭ. ޢިލްމީ މޫރިތި ދަންމަރެކޭ މީ. އަލިކަން ފަތުރާދޭނަމޭ. ޢިލްމާ ހުނަރުން ސީއެޗްއެސްއީ ނަން އަދު ވިދުވާލާނަމޭ. ސިލްމާ އަމްނާ ހޯދަން ކެރިގެން ޢިލްމީ މަގުގާ ދާނަމޭ. އިސްލާމްދީނާ މި ދިވެހި ޤައުމީ ޝަރަފާ ހައިބަތު ދައްކަމުން. ޖިސްމާ ރޫޙާ ޤުރުބާން ކުރަމުން ދާނަމޭ ކުރިއަށް ހިންމަތުން. ނަޞްރާއި ނަސީރު ހޯދަން އެދިގެން އަތްތައް އުފުލާލާނަމޭ. ޢިލްމީ މޫރިތި ދަންމަރެކޭ މީ. އަލިކަން ފަތުރާދޭނަމޭ. ޢިލްމާ ހުނަރުން ސީއެޗްއެސްއީ ނަން އަދު ވިދުވާލާނަމޭ. ސިލްމާ އަމްނާ ހޯދަން ކެރިގެން ޢިލްމީ މަގުގާ ދާނަމޭ. އަޅުގަނޑުމެންނާއެކު ހޭދަކުރެއްވި ވަގުތުކޮޅަށްޓަކާ އަދިވެސް އެއްފަހަރު ތިޔަ އެންމެ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ވަކިވެލާނީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އަމާން ރައްކާތެރި ރެޔަކަށް އެދެމުން. ތިޔަ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލެއްވުމަށް ދަޢުވަތު އަރުވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މާލޭގެ ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ސީއެޗްއެސްއީ ހުޅުވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން. އަދި މި ރަސްމިއްޔާތުގަ ސީއެޗްއެސްއީގެ މާލެ މި ސެންޓަރ ހުޅުވާ ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން ސެންޓަރަކީ މާލެ ސަރަހައްދުގަ މަތީ ސާނަވީއަށް ކިޔަވާދޭ ސްކޫލް. އަދި މި ސްކޫލު ބިނާކޮށްފަ ތަޢުލީމު އުނގަންނައިދޭން ފަށާފަ ވަނީ 1979 ވަނަ އަހަރު ސައިންސް އެޑިއުކޭޝަން ސެންޓާގެ ނަމުގަ. އެންނަމަވެސް އޭގެ ފަހުން ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ނަމުގަ މި ސްކޫލް ޚާއްޞަވެ، މި ސްކޫލަކީ 11 12އަށް ޚާއްޞަވެ ހަމައެކަނި މަތީ ސާނަވީ ތަޢުލީމު އުނގަންނައިދޭ މަރުކަޒު. އަދި މީގެ ކުރިން 2023 ވަނަ އަހަރުން ފެށިގެން ސީއެޗްއެސްއީ ހުޅުމާލޭގަ ހިންގަމުން އައިނަމަވެސް، މި ސަރުކާރުން ގާތުން ތަޢުލީމު ފޯރުކޮށްދިނުމުގެ ސިޔާސަތުގެ ދަށުން މިހާރު މިވަނީ އަލުން މި ސީއެޗްއެސްއީގެ މާލޭގެ މި ސެންޓަރ ހުޅުވާފަ. މިއާ އެކީގަ ހުޅުމާލެ ދަތުރުކުރަން ޖެހޭ ޖެހުން ބެލެނިވެރިންނާ ދަރިވަރުންނަށް ކުޑަވެ، މިކަމުގެ ތަކުލީފްތައް ވަރަށް ބޮޑަށް ކުޑަވެގެންދާނެ. އަދި މި ސެންޓަރާ އެކީގަ މީގެ ކުރިން އުފުލަމުންދިޔަ ތަކުލީފްތަކަށް ނިމުން އައިސް، ދަރިވަރުންނާ ބެލެނިވެރިންނަށް ވަނީ ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބިގެން ގޮއްސަ. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ލައިވް ކަވަރޭޖް މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި އަދި ރައްކާތެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.